ว้สาในปารมีธรรมพระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากแถมสามสี่สถานี ปี้น้องต้านผู้ฟัง ได้หื้อก๋านอนุเคราะห์นำเอาเสียงรายก๋านนี้ สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง สถานีวิทยุพัฒนาคุณภาพชีวิต 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ได้สี่สถานี ตั้งแต่เวลาบ่ายโมงไปจ๋นเถิงบ่าย 3 โมง ก็มาเปลี่ยนบรรยากาศปี้น้องต้านผู้ฟัง หลังจากได้ฮับฟังสาระสัพพะจากตางสถานี ช่วงนี้ก็มาฟังรายก๋านร้อยอันปันเรื่อง สาระธรรมกำบ่าเก่า และก็สัพพะ นำมาอู้หื้อฟังเป๋นกู้เป๋นเกม ปี้น้องต้านผู้ฟังตังหลาย ดำเนินรายก๋านโดยเก้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการด้านต่างๆ จังหวัดเจียงใหม่ ตี้จริงป้อหลวงนี่อยู่ด้านสังคม ก็ได้มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันอาทิตย์ ถ้ามันบ่ตรงกับวันพระ บ่ตรงกับวันศีล เฮาก็จะมาปบมาปะกั๋นปี้น้องต้านผู้ฟัง ยกเว้นว่าวันเสาร์หรือว่าวันอาทิตย์ ถ้ามันตรงกับวันพระวันศีล มันตรงกับตางสถานีจะมีก๋านถ่ายทอด ก็จ๋ำเป๋นต้องยั้งต้องหยุด เปื้อหื้อปี้น้องต้านผู้ฟังได้ฮับฟังสาระจากตางสถานีในโอกาสนั้นๆ วันนี้ก็มาปะกั๋นแถมละ ปี้น้องต้านผู้ฟัง หายไปหลายอาทิตย์ ซึ่งมันตรงกับวันพระ ช่วงนี้ก็ต้องระมัดระวัง ปี้น้องต้านผู้ฟัง ภัยหลายๆ ด้าน ตี้มันเกิดขึ้นในสังคมชุมชน โดยทั่ว ทุกหนทุกแห่ง และแถมประก๋านนึ่ง ช่วงเนี้ยเป๋นช่วงฤดูฝน หน้าฝน ปี้น้องต้านผู้ฟัง ฝนมันตกหนัก ตกกระจายไปโดยทั่ว มีน้ำไหลหลาก น้ำป่า น้ำดอย น้ำห้วย เข้าท่วมบ้านท่วมจอง สมัยก่อนเฮาเป๋นละอ่อน ปี้น้องต้านผู้ฟัง เวลาป้อแม่คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยเปิ้นจะอู้กั๋น โอ้ ถ้าว่าน้ำท่วมตังเมืองฝางเมืองป๊าวนี่นะ บ้านเฮานี่บ่เหลือหยังละ เฮาก็มากึ๊ดใจ๋ เอ๊ะ เมืองฝาง เมืองป๊าวนี่มันอยู่สูงเนาะ ถ้าน้ำท่วมบ้านเฮานี่ถ้าบ่เหลือหยังแต๊ แต่ปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง แม้แต่เวียงแหง แม้แต่เมืองฝาง แม่อายเนี่ย น้ำท่วม มันไปท่วมตี้พื้นตี้ต่ำ พื้นตี้ราบ ม มันเป๋นน้ำป่า ขณะตี้ฝนตกนักๆ ติดต่อกั๋นเนี่ย ปี้น้องต้านผู้ฟัง ระยะทางของก๋านเดินรถ ก๋านขับรถ ก๋านสัญจร ถนนหนตางตี้มันเป๋นหุบเขาตี้มันเป๋นดอยเนี่ย มันจะมีอันตราย อันตรายจากหยัง เนื่องจากว่าดินมันซับน้ำ มันดูดน้ำ ปี้น้องต้านผู้ฟัง แล้วเฮาลองสังเกตผ่อถนนหนตางตี้มันมีฮ่อมดอยอะ ตี้มันผ่านไปต๋ามภูเขาฮ่อมดอย เปิ้นจะขุด เปิ้นจะขุดทำหื้อเป๋นตะฝั่ง แล้วมีต้นไม้ใหญ่อยู่ตังบน ถ้าฝนตกนักเข้า นักเข้า นักเข้าเนี่ย ดินมันดูดน้ำ เมื่อมันดูดน้ำนักเข้า นักเข้า มันก็ก๋ายเป๋นดินร่วน และถ้ามันมีลมพายุมาเนี่ย อาจทำหื้อต้นไม้นั้นหักโค่นลงมาทับ ขวางก๋านจราจร หรือว่าทับถนนหนตาง มันเป๋นอันตราย เพราะฉะนั้นเวลาฝนตก ใผตี้ขับรถวิ่งถนนกับห้วยกับดอยเนี่ย หื้อหยุด ปี้น้องต้านผู้ฟัง เป๋นอันตราย นอกจากนั้นภัยแถมอันนึ่งก็คือจากน้ำ น้ำป่าตี้มันจะไหลหลาก มันเกยท่วมตังไหน มันก็จะมาตังนั้นทุกปี๋ เพราะฉะนั้นหื้อระมัดระวัง ต้นไม้กิ่งไม้ ถ้ามันงำบ้านงำจอง มันเป๋นอันตรายต่อบ้านต่อจอง เวลามีฝนมีลม เป๋นช่วงเนี้ย มันจะมีฝนมีลม โดยเฉพาะพยากรณ์อากาศมันว่ามีพายุมาหลาย ก็ต้องระมัดระวัง หื้อเฝ้าระวังตั๋วเอง ต้นไม้ไหนตี้มันงำบ้าน มันเป๋นอันตราย ก็หื้อดำเนินก๋านเหีย ขอเปิ้นมา ขอตังเทศบาล ตัง อบต. ตังหน่วยงานราชก๋าน หรือว่าแจ้งตังป้อหลวงป้อกำนัน เปิ้นจะดำเนินก๋านแก้ไขปัญหานี้หื้อ ถ้าเฮาบ่ระมัดระวังตั๋วเอง เกิดมันมีฝนมีลมมา ไม้ล้มก็ดี ไม้หักก็ดี ทั้งๆ ตี้เฮาฮู้ มันตึงจะหักนี่เนาะ กว่าตางก๋านจะไปจ้วยได้ ปี้น้องต้านผู้ฟัง ยิ่งในช่วงเนี้ยมันเป๋นภาวะตี้เฮาต้องกักตั๋ว ต้องระวัง จะไปตางเหนือ จะไปตางใต้ จะไปหาปี้หาน้อง ก็อันตราย ปี้น้องต้านผู้ฟัง ด้วยภาวะตี้ต้องเฝ้ากักตั๋ว ระวังภัยจากโรคโควิด โรคโควิดนี่มันระบาดนัก บ่ใจ้กาบ้านเฮาเมืองเฮา ปี้น้องต้านผู้ฟัง มันกระจายไปทั่วโลก มันเข้าหาคนทั่วโลก ถ้าผู้ใดบ่ได้ฉีดวัคซีน ถ้าไปติดไปเป๋นแล้ว มันลงไปทำลายตับไตขั้วในปู๊น อาจทำหื้อเฮาต๋ายได้ หายใจ๋บ่ออก กั๊ดอกต๋าย เปิ้นฮ้องว่าหัวใจ๋ล้มเหลว หรือว่ามันอาจจะไปทำหื้อภายในตั๋วของเฮาเนี่ยมีอันขัดข้อง เพราะโรคเนี่ยมันร้ายแรง บึดก็แป๋ไปอย่างนึ่ง แป๋ไปอย่างนึ่ง เพราะฉะนั้น ใผตี้ยังบ่ได้ฉีดวัคซีน ก็หื้อไปติดต่อเน่อ ปี้น้องต้านผู้ฟัง หื้อไปติดต่อ หื้อประสานตัง อสม. หื้อประสานตังสถาน หรือว่าโรงพยาบาลส่งเสริมสุขภาพแต่ละต๋ำบล ไปประสานกับป้อหลวงป้อกำนันเปิ้น กับ อสม. เปิ้น หื้อระมัดระวัง เวลาจะไปหั้นไปนี่ก็ต้องใส่แมส ใส่ผ้าปิดหูดัง มันอันตราย ปี้น้องต้านผู้ฟัง นี่ก็ด้วยความเป๋นห่วง อาหารก๋านกิ๋น ปี้น้องต้านผู้ฟัง โดยเฉพาะจาวเหนือเฮานี่บ่ค่อยมีปัญหาเต้าใด ตี้อู้ว่าจาวเหนือของเฮา ก็เพราะว่านั่งอู้อยู่ตางเหนือสุดเนาะของประเทศ ก็คือจังหวัดเจียงใหม่ บ่ค่อยมีปัญหาเรื่องอาหารก๋านกิ๋น ถ้าเฮามีข้าว เฮามีข้าวอยู่ในหลอง ปี้น้องต้านผู้ฟัง มีข้าวสารอยู่ในไห อยู่ในกระบุง อยู่ในถัง เฮาก็เอามาต้ม เอามาหุง เอามานึ่ง นะ แล้วแต่ความสะดวกของใผของมัน อาหารก๋านกิ๋นก็เซาะเอาต๋ามบ้านต๋ามจอง ต๋ามข้องฮั้วข้องฮาวตึงมี หรือบ่อั้นก็ไปกาด ก๋านตี้ไปกาดก็ต้องระมัดระวังอะ ปี้น้องต้านผู้ฟัง ซื้อแล้วก็เข้าใจ๋ปิ๊ก ไปกาดเจ๊าก็ซื้อหื้อมันกุ้มเมื่อแลง ถ้าไปกาดแลงก็ซื้อมาหื้อมันกุ้มวันพูกเมื่อเจ๊ากับเมื่อต๋อน อย่างนี้เป๋นต้น อาหารก๋านกิ๋นนี่ตังเหนือของไทยเฮาเนี่ย บ่ค่อยมีปัญหาเต้าใดเหมือนเปิ้นตังใต้ ต๋ามตี้ติดต๋ามข่าวมานี่ ตังภาคกลางภาคใต้นี่ โอ้ มีปัญหาเรื่องอาหารก๋านกิ๋น ปี้น้องต้านผู้ฟัง เนื่องจากว่าเปิ้นต้องซื้อกิ๋น แต่ในปัจจุบันเนี่ย บางพื้นตี้ บางตี้ บางแห่งเป๋นพื้นตี้สีแดง สีแดงบ่ปอ สีแดงเข้มตวยแถม เปิ้นต้องออกมาตรก๋านน่ะ ปี้น้องต้านผู้ฟัง ล็อกดาวน์อี้เนาะ กัก ว่าตั้งแต่เวลานั้นเถิงเวลานั้น บ่หื้อไปหั้น บ่หื้อไปนี่ บ่หื้อออกบ้านไปไหน ร้านอาหงอาหาร แม้กระทั่งร้านตัดผม ร้านตี้เปิ้นทำมาหากิ๋นเนี่ยก็ต้องปิด ปี้น้องต้านผู้ฟัง ต้องปิด นอกจากว่าเฮามีโทรศัพท์ มีความสะดวก เฮาจะสั่งซื้อตางเฟซตางไลน์ มันก็จะมีรถเอามาส่งหื้อ อย่างนี้เป๋นต้น เพราะฉะนั้นเฮาอู้เถิงอาหารก๋านกิ๋นนี่ มันจะลำบากหน่อย เพราะว่าต้องซื้อ จะไปหาอย่างบ้านเฮาตังเหนือนี่บ่ได้ละ ตังล้านนาตังเหนือเฮาเนี่ย มันอุดมสมบูรณ์กู้อย่าง อันนี้ก็เป๋นเรื่องตี้นำมาเล่ามาอู้ ฝากหื้อปี้น้องต้านผู้ฟังได้จ้วยดูแลตั๋วเก่า หื้อระมัดระวังติดต๋ามข่าว โดยเฉพาะรอบนอกชนบทนี่ ตางป้อหลวงป้อกำนัน ตางหน่วยงานราชก๋านทุกภาคส่วน เปิ้นจะได้ประชาสัมพันธ์ตลอด เกี่ยวกับความเคลื่อนไหว อันนี้อู้สำหรับต้านตี้บ่มีเฟซบ่มีไลน์ สำหรับต้านตี้มีเฟซมีไลน์มีโทรศัพท์ ปี้น้องต้านผู้ฟัง มันตึงฮู้ข่าวก่อนเปิ้น ฮู้ข่าวก่อนเปิ้น อะหยังอะหยังมันตึงออกในไลน์ในเฟซหั้นน่ะ บางทีเหตุเกิด เหตุอะหยังบ่ฮู้เกิด มันก็ออกมาละ หื้อฮู้กั๋นทั่วไปเลย ใผไปทำอะหยังหั้นนี่ ตี้เหมาะสมกา หรือว่าเหมาะสมอย่างใดอย่างใดเนี่ย กำเดียวมันก็ออกกระจายไปทั่ว แทบจะบอกได้ว่าทั่วโลก บ่ว่าเฟซ บ่ว่าไลน์ตังหลายหมู่นี้ เพราะฉะนั้นข่าวในยุคปัจจุบันเนี่ยมันโวย ปี้น้องต้านผู้ฟัง มันโวย โวยขนาดเลย นี่ก็เป๋นเรื่องตี้นำมาอู้เล่าสู่กั๋นฟัง วันนี้จะเริ่มต้นด้วยกำบ่าเก่า ตี้ว่า ถ้วยและจ๊อน เครื่องครัวสงสาร บ่มีวิญญาณ ยังฮู้ถูกต้อง ฟัดฟอกกั๋น เสียงดังกิ้งก้อง แหงแตกในลั่นจัด ปุถุชนคนเฮาเคร่งครัด จักยิ่งกว่าอั้นเปียงใด ถ้วยกับจ๊อน ปี้น้องต้านผู้ฟัง มันยังฟาดกั๋น มันยังทิ่ม มันยังต๋ำกั๋น ดังกิ้งๆ ก้องๆ ขนาดว่ากิ๋นด้วยความระมัดระวังแล้วนะ ถ้วยมันเป๋น บางทีก็เป๋นสแตนเลสเนาะ บางอันก็เป๋นสังกะสีเนาะ ถ้วยก็มันเป๋นกระเบื้องเนาะ มันต้องดังกระทบกั๋น เสียงดังกิ้งๆ ก้องๆ พ่อง และในตี้สุดก็มีก๋านแตกร้าวนะ เพราะว่ามันเป๋นจานกระเบื้อง ถ้วยกระเบื้อง อุปมาเหมือนคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ตี้อยู่ตวยกั๋น บ่ว่าในสังคมชุมชน บ่ว่าในครอบครัว บ่ว่าในตี้เยียะก๋านทำงาน ตี้ประกอบสัมมาอาชีพ ก็จะต้องมีก๋านทะเลาะกระทบกระทั่งกั๋นพ่องเป๋นธรรมดา เพราะฉะนั้นเฮาบ่ต้องถือกั๋น บ่ต้องถือกั๋น ปี้น้องต้านผู้ฟัง มีหยังนิดๆ หน่อยๆ ก็อภัยกั๋นนะ อภัยกั๋น เพราะว่าเฮาเกิดมาร่วมกั๋น เฮาได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตชาติ ปี้น้องต้านผู้ฟังลองพิจารณาไปเต๊อะ ในความเป๋นจริงอะ ความจริงเป๋นสิ่งบ่ต๋าย ถ้าเมื่อในอดีตชาติเฮาบ่ได้ทำบุญร่วมกั๋นมา จาตินี้เฮาย่อมจะบ่ได้ปบได้ปะ จาตินี้เฮาย่อมจะบ่ได้ยินน้ำเลียงเสียงปาก บ่ว่าจะเป๋นตางไหน ก๋านตี้เฮาได้ปบได้ปะ ได้ยินน้ำเลียงเสียงปาก ก็ถือว่าเฮานั้นเกยได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตจาติ จาตินี้เฮาเลยได้มาปะมาปบกั๋น เหมือนปี้เหมือนน้อง ปี้น้องต้านผู้ฟัง เพราะว่าเฮาอยู่ในโลกเดียวกั๋น คือโลกมนุษย์ ในโลกมนุษย์นั้นมันมีอะหยังหลายอย่างตี้สามารถจะอำนวยความสะดวกหื้อคนมนุษย์เฮาตี้หมั่นขยัน แมงโบ้งยังบ่ต๋ายกั้นใบไม้ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นคนเฮาถ้าหมั่นขยันเนี่ย หมั่นกึ๊ดหา ฮ่อมหาลายมัน ฮ่อมหนูหนูไต ฮ่อมในในเตียว อยู่ไปต๋ามหน้าตี้ ทำไปต๋ามหน้าตี้ของตนเอง แล้วก็มีความขยันหมั่นเพียรลุกเจ๊า คนเฮาปี้น้องต้านผู้ฟัง ถ้าเฮาสบายเมื่อน้อย เมื่อหนุ่มน้อย เฒ่าแก่ไปเนี่ย จะอิด แต่ถ้าเฮาสมบุกสมบัน เฮาเยียะก๋านกิ๋นแล้วก็เก็บตวย ได้ตึงกิ๋นตึงเก็บ เป๋นคนตี้มีความประหยัด บ่จ่ายเกินรายได้นะ เนี่ย ปี้น้องต้านผู้ฟัง บั้นปลายชีวิตจักสบาย เฮาต้องกึ๊ดเถิงบั้นปลายชีวิตตวยนะ ปี้น้องต้านผู้ฟัง ปี้น้องคนฟังตังหลาย ป้อน้อยป้อหนาน ครูบาอาจ๋ารย์ ป้ออุ๊ยแม่อุ๊ยตังหลาย ล้วนแต่เป๋นผู้ตี้มีภูมิปัญญา ภูมิปัญญาอยู่ในตั๋ว ก็คือจากประสบก๋ารณ์ ต่างผู้ต่างก็มีภูมิปัญญา ถือว่าเป๋นปราชญ์จาวบ้านเหมือนกั๋นตึงหมด เนี่ย เมืองเหนือของเฮาเถิงเป๋นเมืองตี้น่าฮัก เพราะคนตังหลายมีวัฒนธรรม มีน้ำใจ๋ตี้ดีงาม มีความโอบอ้อมอารี ประก๋านสำคัญ เฮาเป๋นจาวพุทธ มีพระพุทธ มีพระธรรม มีพระสงฆ์เป๋นสรณะตี้ปึ้งตางด้านจิตใจ๋ เฮามีสติ ปี้น้องต้านผู้ฟัง และก็ปัญญา เหมือนกับกำบ่าเก่าตี้คนเฒ่าคนแก่เปิ้นเกยกล่าวไว้ แต่งแต้มเขียนไว้ จาติว่าน้ำบ่ลังเขียมป๋า จาติว่านาบ่หล่อนเขียมข้าว ธรรมดาว่าน้ำ ปี้น้องต้านผู้ฟัง บ่ขาดป๋า นาก็บ่ขาดข้าว ถ้าหากว่าคนเฮาฮู้จักทำมาหากิ๋น ตึงบ่อดต๋าย ปี้น้องต้านผู้ฟัง สวรรค์ก็อยู่ในอก นรกอยู่ในใจ๋ หม้อไฟอยู่ตี้ปาก ความตุ๊กข์ความยาก จะอยู่ตี้ตี๋นกำมือเฮาเนี่ย ความสุขความตุ๊กข์เกิดจากใจ๋ ปี้น้องต้านผู้ฟัง จะฮ้ายจะดีเพราะกำอู้ คนเฮาถ้ามีความขยันหมั่นเพียร แน่นอน ในบั้นป๋ายก็จะพบปะกับความสบาย เพราะเฮามีความขยันหมั่นเพียร วันนี้จะเอากำสอนของคนตะก่อนมาอู้ อู้หื้อฟัง แต่บ่ฟังก็ตึงอู้อยู่อะ เนี่ยได้มันเนาะ 2 ชั่วโมงนี่ จ๋ำเป๋นต้องอู้จ๋นหมดเวลาปู้นเนาะ กำสอนปู่ย่าต๋ายายสมัยก่อน เปิ้นจะสอนหื้อลูกหื้อหลาน โดยเฉพาะในช่วงหรือในขณะตี้ผูกข้อมือ มัดมือลูกหื้อหลาน บ่ว่าจะเป๋นเดือนจี๋ปี๋ใหม่ตี้เฮาไปเยี่ยมคารวะดำหัวคนเฒ่าคนแก่ป้อแม่ หรือในโอกาสตี้มีก๋านแต่งงาน แต่งงาน ต๋อนตี้เปิ้นมัดมืออะ ปี้น้องต้านผู้ฟัง เปิ้นจะสอนเนาะ เปิ้นจะสอน ว่า กันว่าผัวเป๋นไฟ ก็หื้อเมียเป๋นน้ำ หรือสลับกั๋น กันว่าเมียเป๋นไฟ ก็หื้อว่าผัวเป๋นน้ำ เนี่ย กันผัวเป๋นไฟ หื้อเมียเป๋นน้ำ กันว่าเมียเป๋นไฟ ก็หื้อผัวเป๋นน้ำ ถ้าเป๋นไฟเหมือนกั๋นตึงกู้ ปี้น้องต้านผู้ฟัง โอ้ มันตึงจะหม้อนรกเดือด หรือว่าแหมฝ่ายใดฝ่ายนึ่งเงียบเหียเนาะ ถ้าฝ่ายนั้นอารมณ์บ่ดี เฮาก็เงียบเหีย ลองบ่เงียบก็เดือดแน่ เดือดร้อนแน่ สมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง มีผัวเมียกู้นึ่งผิดเถียงกั๋นตึงวัน บ่ว่าเมื่อเจ๊าเมื่อแลงนะ ผิดกั๋นตึงวัน สมัยตี้ป้อหลวงเป๋นละอ่อน มักจะปบปะแล้วก็ได้ฮู้ได้หัน ว่ามีผัวเมียกู้นึ่งผิดกั๋นตึงวัน ถ้ามันผิดกั๋นเมื่อใด บ่ว่าเมื่อเจ๊าเมื่อแลงนะ ปี้น้องต้านผู้ฟัง พอช่วงก๋างๆ วัน เฮาก็จะหันมันไปร้านก๊าละ ติ้วน้ำหม้อปิ๊กมาละ เพราะมันไปลงตี้น้ำหม้อ คนสมัยก่อนนะ ถ้าผัวเมียผิดกั๋นกา ผิดบ้านหลังใดผิดกั๋นนะ มันตึงไปเตะน้ำหม้อปะ เตะน้ำหม้อ น้ำหม้อนี่แตกเป๋นแก่นเป๋นแก่นอะ ก็ดีเหมือนกั๋นนะ ทำหื้อร้านก๊า ทำหื้อคนปั้นหม้อมีรายได้เสริมบ่ได้ขาด ยิ่งเขาผิดกั๋นบ่อยเต้าใดก็ได้ขายน้ำหม้อนักเต้าอั้นน่ะ ถ้ามันบ่แตกแก่นก็สองแก่น คนแต่ก่อนเปิ้นจะใจ๊น้ำหม้อ ปี้น้องต้านผู้ฟัง เปิ้นจะมีน้ำหม้อ หลังไหนยังบ่มีก็ในเต๋าไฟสองแก่นละ มีหิ้งคั่นน้ำ มีหม้อน้ำ อยู่ตี้หิ้งคั่นน้ำแหมสองแก่นละ เนี่ย ตี๋นขั้นไดก็จะต้องมีหม้อโอ่งนึ่งใบใหญ่ๆ เอาไว้ล้างเท้าล้างตี๋น บ้านหลังใดตี้จ้างผิดกั๋น ถ้าบ่น้ำหม้อก็หม้อโอ่ง กำอั้นก็น้ำหม้อในเต๋าไฟเนาะ แล้ว นี่เป๋นต้น เพราะฉะนั้นคนสมัยก่อนผู้หลักผู้ใหญ่เปิ้นมักจะสอนลูกๆ หลานๆ ว่า บ่ว่าป้อจายแม่ญิงจะต้องฮักษามารยาท นึ่ง เวลาเฮาไปเยียะก๋านตี้ไหนเนี่ย ปี้น้องต้านผู้ฟัง เสร็จก๋านเสร็จงานแล้วก็เอาก๋องไว้หั้น ได้เวลาเลิกปิ๊กบ้านจะค่ำแล้วนะ เอาไว้หั้นก่อน ถ้ามันบ่แล้วพูกก็มาเยียะต่อ จะไปเอาปิ๊กบ้านตวย จะไปเอาปิ๊กบ้านตวย บางคนเอาปิ๊กบ้านตวยไปจ่มหื้อลูกหื้อผัวตี้บ้านปู้น ถ้าเมียไปเยียะก๋านปิ๊กมาก็มาจ่มหื้อผัวฟัง ถ้าผัวไปเยียะก๋านปิ๊กมาก็มาจ่มหื้อเมียฟังเนี่ย มันเลยเป๋นเหตุไง มันจั้งเป๋นเหตุ นึ่ง ไฟในอย่านำออก อันตี้สอง ไฟนอกจะนำเข้า จะไปนำเข้ามาในบ้าน สาม จงหื้อปันสิ่งของแก่คนตี้เปิ้นต้องก๋าน แก่คนตี้เฮาควรหื้อ ปี้น้องต้านผู้ฟัง ถ้าเฮาจ้วยเหลือ หรือว่าปันสิ่งของหื้อกับคนบ่ดีกับคนพาลเนี่ย เต้ากับไปส่งเสริมหื้อมันทำความบ่ดี ต้องมาพิจารณา ความจริงเป๋นความจริงลูก ปี้น้องต้านผู้ฟัง มันตึงหนีจริงบ่ป๊น ถ้ามันเป๋นคนบ่ดี มันเป๋นคนพาล เปิ้นเยียะหยังมันก็บ่จ้วย มีก็จะว่าหื้อเปิ้นเนี่ย คนนั้นคนนี้เป๋นอย่างอั้น คนนั้นคนนี้เป๋นอย่างอี้ มันฮู้หมด คนหัวหมอเปิ้นฮ้อง หรือว่ามันเป๋นคนเหลี่ยม ยุแยงตะแคงลั่ว คนประเภทเนี้ยบ่ต้องหื้อก๋านจ้วยเหลือมัน ปี้น้องต้านผู้ฟัง ป่อยมันอยู่คนเดียวมัน ควรปันสิ่งของนะ หื้อแก่คนตี้ควรหื้อ ควรนั่งหื้อเป๋นสุข ควรนอนหื้อเป๋นสุข ควรกิ๋นหื้อเป๋นสุข ควรนอบน้อมเตวดาในบ้าน คนเฮาเนี่ย ปี้น้องต้านผู้ฟังทุกคนจะต้องมีเตวดาอยู่ในบ้าน เตวดาตึงสองต๋นนะ ก็คือป้อกับแม่ ปู่ย่าตายาย หมู่เนี่ยเป๋นเตวบุตรเตวดาตี้คุ้มครองฮักษาเฮา ข้อนึ่ง ไฟในอย่านำออก มีความหมายว่าอย่านำเอาเรื่องภายในบ้านของตั๋วเองไปเล่าไปอู้หื้อเปิ้นคนอื่นฟัง เรื่องภายในครอบครัวของตั๋วเอง อย่านำไปอู้หื้อเปิ้นคนอื่นฟัง จะไปอู้หื้อคนอื่นฟังเยียะหยัง ปี้น้องต้านผู้ฟังเนาะ ก็มันเป๋นเรื่องภายในครอบครัวของเฮา อู้ไปแล้วใผก็บ่ใจ้มาจ้วยเฮาได้ เพราะฉะนั้นบ่ต้องอู้ใผฟัง เก็บไว้ในใจ๋หั้น อันนี้เปิ้นฮ้องว่าไฟในอย่านำออก ข้อตี้สอง ไฟนอกอย่านำเข้า หมายความว่าอย่านำเอาเรื่องตังนอก ตี้ว่าไปเยียะก๋านทำงาน ถ้าทำบ่เสร็จก็เอาก๋องไว้ตี้โต๊ะหั้น จะไปปิ๊กมาบ้าน บางคนขนงานปิ๊กมาบ้านตวยกั๋น เดี๋ยวทะเลาะเบาะแว้งกั๋นละ อารมณ์บ่จอย เป๋นเรื่องตี้บ่ดีอะหยังตังหลายเนี่ย ตังนอกบ้าน ปี้น้องต้านผู้ฟัง ตี้มันบ่ใจ้เรื่องของเฮา เป๋นเรื่องของเปิ้นคนอื่นอะ จะไปเอามาอู้ในบ้าน จะไปเอามาอู้ในครอบครัวของตั๋วเก่า บางทีละอ่อนมันบ่ฮู้เรื่อง มันได้ยินมันก็เอาไปอู้ต่อ โอ้ แต่ว่าอี่ป้ออี่แม่เปิ้นไปหั้นไปนี่ เขาเอามาอู้หื้อฟัง เนี่ย ว่าอี่ป้านั้น อี่ลุงนั้น ไปงานนั้นงานนี้ มันหยังป้อมาอายหื้อเปิ้น โอ้ เข้ากำ บ่เล็กบ่เล่นเนี่ย เต็มปากเต็มคอเนาะ ปิ้นป้อบ่ได้ กิ๋นแต๊กิ๋นว่า ละอ่อนมันบ่ฮู้ มันจะเอาไปอู้ต่อ มันก็จะทำหื้อเกิดความเสียหาย อันนี้เป๋นข้อตี้สอง ไฟนอกจะนำเข้า อย่าไปเอาเรื่องตังนอกมาอู้ในบ้าน มันจะเป๋นตี้มาของก๋านทะเลาะวิวาทในครอบครัว อันตี้สาม จงหื้อปั๋นสิ่งของ หรือว่าแก้วแหวนเงินคำของตี้มันควรหื้อ ปี้น้องต้านผู้ฟัง คนใดตี้จ้างยืมของเปิ้น คนอื่นมาใจ๊แล้ว ปอตนเองมืนต๋าอ้าปากได้ หรือว่าปอได้มาแล้วก็หื้อคืนเปิ้น หื้อคืนเปิ้น คนประเภทอย่างเงี้ย ปี้น้องต้านผู้ฟัง ไปขอความจ้วยเหลือกับใผ เปิ้นก็หื้อความสงสาร เปิ้นก็ต้องหื้อ เพราะมันเป๋นคนตี้ยืมแล้วส่งคืน บ่ใจ้เวลาป้อหลวงก็ดี ป้อกำนันก็ดี หรือใผก็ดี ผู้มีอันจะกิ๋นเปิ้น เวลามีความจ๋ำเป๋นล่นไปหาเปิ้น ไอ้ต๋อนตี้จะใค่ได้เนี่ย โอ้ เหมือนกับจะหงายอุ้งมือเปิ้นเข้าไปนั่ง อู้นี่หวานแล้วหวานแถม ขอความหันใจ๋กับเปิ้น พอเปิ้นหื้อแล้วได้ของเปิ้นมาแล้วหายแซ็บ แถมประเภทนึ่ง เอาอะหยังไปหื้อ เอาอะหยังไปจ้วยสนับสนุนมันก็วับหมด หายไปหมด เปิ้นฮ้องว่ากิ๋นบ่อิ่ม กิ๋นบ่เต๋มต๊องสักเตื้อ กิ๋นบ่ก้ายสักเตื้อ เปิ้นเอาหยังไปหื้อก็วับ เอาหยังไปหื้อก็วับ ถ้ามันได้ละ โอ้ย มันอวดมันอ้าง สรรเสริญ เยินยอยกย่อง ว่าอันนั้นดีแต๊ๆ อย่างนั้นอย่างนี้ โอ้ พอได้กิ๋นของเปิ้นไปแล้ว กำนั้นตึงบ่หื้อหน้าหื้อต๋าละ ปะตังเหนือเว้นตังใต้ ปะตังใต้เว้นตังเหนือ อันเนี้ยปี้น้องต้านผู้ฟัง เป๋นคนประเภทตี้ว่าเปิ้นตึงบ่ใค่หื้ออะหยังสักอย่างอะ บ่ใค่หื้อยืม เพราะยืมแล้วมันบ่คืน หื้ออะหยังไปมันก็บ่เอาไปเยียะ เนี่ย บ่เอาไปเยียะ บ่เอาไปทำ บ่เอาไปลงทุนลงฮอน บ่เอาไปตั้งต้นตั้งเก๊า และในตี้สุดก็หาย ตึงต้น ตึงเก๊า ตึงป๋าย หายหมด ข้อตี้สี่ บ่ควรหื้อสิ่งของ หรือว่าแก้วแหวนเงินทอง กับคนตี้บ่ควรหื้อ กับคนตี้บ่ควรหื้อ บางรายนี่ยามตกอับแป๋งหน้าน้อยต๋าน้อยมาขอความจ้วยเหลือลูก ปี้น้องต้านผู้ฟัง บ่ากองเปิ้นจ้วยเหลือไปแล้วบ่ยอมคืน พ่องก็แป๋งเป๋นลืม จับใส่หลายราย ปี้น้องต้านผู้ฟัง หลายราย หรือว่ารายไหนรายนั้นอะ เว้นหัวบ้านหางบ้านน่ะ เออ เว้นหัวบ้านหลังบ้านน่ะ ปะตังเหนือ ไปตังใต้ ปะตังใต้ ไปตังเหนือ มีก๋านมีงานไหนบ่ใค่สู้หน้าสู้ต๋า เพราะหยัง เพราะมันกิ๋นของเปิ้นแล้วบ่ใซ้ กิ๋นของเปิ้นแล้วบ่คืน นะ คนประเภทนี้เปิ้นฮ้องว่าเป๋นคนตี้บ่ฮู้จักบุญคุณคน กิ๋นแล้วลืมอยาก หื้อเว้น ปะหื้อเว้น จัดอยู่ในประเภท งูเห่าจักเข็บสัตว์ตั๋วมีพิษ ถ้าใผเข้าไปอยู่ใก้มันจักมีภัย คนตี้ชั่วร้ายมีสันดานในใจ๋ ย่อมจักเป๋นภัย บ่ดีอยู่ใก้ บ่ดีอยู่ใก้เนาะ ข้อตี้ห้า ควรนอนหื้อเป๋นสุข ถ้าเป๋นลูกญิง หรือลูกสะใภ้ ก็บ่ดีนอนก่อนป้อผัวแม่ผัว หรือว่านอนก่อนผู้เป๋นป้อเป๋นแม่ของสามี ถ้าเป๋นลูกเขย หรือว่าลูกอ้ายหลานจาย ก็บ่ควรนอนก่อนป้อเมียแม่เมียนะ อันใดควรทำก็ทำ อันใดควรเยียะก็เยียะ อันใดตี้ควรเก็บก็เก็บ อันใดตี้ควรเผ้วก็เผ้ว ทำอะหยังอะหยังหื้อมันเรียบร้อยเหียก่อน แล้วก้อยเข้าไปพักผ่อน ป้อเมียก็ชอบ แม่เมียก็ชอบ อี้เป๋นต้น ข้อตี้หก ควรกิ๋นหื้อเป๋นสุข ถ้าเป๋นลูกสะใภ้หรือว่าลูกญิง ก็บ่ควรกิ๋นข้าวหรือว่ากิ๋นอะหยังอะหยังก่อนป้อผัวแม่ผัว ถ้าเป๋นลูกเขยหรือว่าลูกจาย ก็บ่ควรกิ๋นอะหยังอะหยังก่อนป้อเมียแม่เมียนะ บ่ควรจะกั๋วเหลือป้อเมียแม่เมีย ข้อตี้เจ็ด ควรนอบน้อมเตวดาในบ้าน เตวดาในบ้านก็คือป้อเมียแม่เมีย ป้อผัวแม่ผัว หรือว่าป้ออุ๊ยแม่อุ๊ย ควรหื้อความเคารพยำเกรงอ่อนน้อม เจื้อฟังกำสั่งสอนของป้อแม่ ป้ออุ๊ยแม่อุ๊ยนะ หื้อปฏิบัติเปิ้น หื้อเปิ้นได้มีความสุข เพราะว่าป้อแม่หรือป้ออุ๊ยแม่อุ๊ย ต้านเป๋นเหมือนเตวดาในบ้าน ถ้าผู้ใดประพฤติปฏิบัติดังตี้กล่าวมานี้ โบราณอาจ๋ารย์ต้านได้กล่าวไว้ว่า จักอยู่เย็นเป๋นสุข หิมาก๊าขึ้น อายุมั่นยืนยาว 120 120 นี่เป๋นกำตี้ปู่ย่าต๋ายายเปิ้นสอน คู่ผัวตั๋วเมีย คู่บ่าวคู่สาว หรือป้อแม่เปิ้นสอนลูกเต้า ในยามตี้เฮาไปดำหัว ไปสุมาคารวะ ยามตี้เฮาไปขอปอนนะ เปิ้นจะมาบอกมากล่าว สอนหื้อเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง มีกลอนบทนึ่งตี้คนสมัยโบราณเปิ้นว่าไว้ ปากเป๋นเอก เลขเป๋นโท หนังสือตรี มีปัญญา บ่เสียหลาย ถ้าฮู้มาก บ่มีปากลำบากต๋าย มีอุบาย แต่อู้บ่เป๋นก็ป่วยก๋าน เถิงเป๋นครู ฮู้วิชา มีปัญญามาก บ่ฮู้จักใจ๊ปาก เถิงจะมีความฮู้มากก็เปล่าดาย รสพระธรรมเป๋นเสมือนน้ำทิพย์ ชะล้างความเศร้าโศก หรือว่าขจัดความหมองจิต หมองใจ๋ พระเถระครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ทำหน้าตี้เป๋นเหมือนจิตแพทย์ จิตแพทย์ คอยเยียวยารักษาโรคตางใจ๋ วัดวาอารามเป๋นสถานตี้สงบ กันใผได้ไปพักอยู่ในวัดวาอารามม่วนอกม่วนใจ๋ ปี้น้องต้านผู้ฟัง หรือว่าทำหื้อจิตใจ๋สงบนั่นเอง ถ้าเฮาได้เข้าไปในวัด ม่วน ม่วนอกม่วนใจ๋ สงบร่มเย็น ทำหื้อสบายใจ๋ จะเยียะจะทำอะหยังก็จ้าง ปี้น้องต้านผู้ฟังจะต้องมีคนติ เปิ้นฮ้องว่าติเพื่อก่อ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า เหมือนมีหม้อทองคำ มีคนมาจ้างติจ้างว่าจ้างสอนนี่นะ เหมือนกับเฮามีบ่อเงินบ่อทองอะ จะเยียะอะหยังก็มีคน จะเยียะอะหยังมีคนมาคอยแนะนำ เหมือนกับได้ฟังธรรมร้อยกั๋น จีวิตของคนมนุษย์เฮา ตี้เกิดมาอยู่ในร่วมโลกเดียวกั๋นตึงวันนี้ ทุกคนทุกจีวิต จะต้องหนีบ่ป๊นกับก๋านต่อสู้ เหมือนกำตี้ว่าจีวิตคือก๋านต่อสู้ ต่อสู้กับวิถีของจีวิตของแต่ละคน ต่อสู้กับภัยธรรมชาติต่างๆ ตี้คนเฮาจะต้องหนีบ่ป๊น ก๋านต่อสู้ของคนเฮา แถมประก๋านนึ่งคือก๋านต่อสู้กับมนุษย์ตวยกั๋น บ่ว่าจะเป๋นก๋านต่อสู้ตางด้านความกึ๊ดและปัญญา ประก๋านสุดท้าย คือก๋านต่อสู้กับเหตุก๋ารณ์ประจ๋ำวัน มนุษย์คนเฮาทุกจีวิต ต่างจะต้องได้พบปะปัญหา ปี้น้องต้านผู้ฟัง นอกจากว่าปัญหานั้นมันจะแตกต่างกั๋นไป จะนักจะน้อย สรุปแล้วมันตึงหนีบ่ป๊น ทุกคนจะต้องมีปัญหา มันจะนักจะน้อยต๋ามนั้น อุปสรรคในก๋านพัฒนา ตี้มีอยู่ในสังคมตึงวันตึงวันนี้ นึ่ง คนหันแก่ตั๋ว สอง ความเก๋งกั๋วต่ออำนาจ สาม ในหมู่คณะนั้น สังคมนั้น ขาดความสามัคคี อันตี้สี่ คนในหมู่คณะในสังคมนั้นต่างก็มีทิฐิ อันตี้ห้า ในสังคมนั้น ในคนกลุ่มนั้น ชอบตำหนิ ยุแย่ ยุแยงกั๋นนะ ว่าหื้อคนนั้น ว่าหื้อคนนี้ สร้างความแตกแยก อันตี้หก อะหยังมันก็สงสัยหมด เป๋นผู้ตี้มีความสงสัยอยู่ตลอดเวลา เนี่ย คืออุปสรรคต่อก๋านพัฒนาในสังคม อันตี้เจ็ด แย่งกั๋นเป๋นใหญ่ แย่งกั๋นทำหน้าตี้ บางผู้บางต้านบ่ฮู้จักหน้าตี้ของตน ทำไปเลย ก้าวก่ายหน้าตี้คนนั้นน้อย คนนี้น้อย บางอย่างบ่ใจ้หน้าตี้ของตนสักหน้อย ก็ไปเหลี่ยม เปิ้นฮ้องคนเหลี่ยม ใค่เป๋นใหญ่ ใค่ได้หน้าได้ต๋า อันตี้แปดก็คือก๋านศึกษา ถ้าพื้นฐานก๋านศึกษามันน้อย ปี้น้องต้านผู้ฟัง จิตใจ๋มันก็ต่ำ จิตใจ๋ก็บ่ได้ฮับก๋านพัฒนา คนตี้เปิ้นมีก๋านศึกษานักๆ จิตใจ๋เปิ้นได้ฮับก๋านพัฒนา เวลาอู้หยังไปน้อยเดียวเปิ้นก็เข้าใจ๋ พัฒนาง่าย คะแนนว่าเฮาสร้างความเข้าใจ๋แล้วหมั่นอู้หมั่นจ๋ากั๋น เพราะฉะนั้นมันถึงมีโครงก๋านขยายโอกาสและพัฒนาการศึกษา ข้อตี้เก้า บ่ว่าจะเยียะอะหยังสักอย่างใดอย่างนึ่ง ก็หวังก้าจะได้อันนั้นจะได้อันนี้ มันต้องได้ติดตี๋นติดมือพ่องอะ เนี่ย อันเนี้ยคือปัญหา ปี้น้องต้านผู้ฟัง คือปัญหา ตราบใดตี้คนเฮายังหันแก่ได้ หันแก่กิ๋น ยังหันแก่ตั๋วเก่า แล้วก็ลืมตั๋วเอง บ่ฮู้จักตั๋วเก่า เปิ้นถึงว่ากิ๋นอย่างเปิ้น จะไปกิ๋นอย่างเปิ้น นะ เยียะอย่างเปิ้น แล้วจะไปเยียะอย่างเปิ้น หื้ออยู่ไปต๋ามฐานะ นะ ฐานะของเฮาอย่างใด หื้ออยู่ไปอย่างอั้น ประก๋านสำคัญ ต้องทำจิตใจ๋ตั๋วเก่าหื้อสะอาด นอกจากสะอาดแล้ว ทำจิตใจ๋ตั๋วเองหื้อสว่าง จากสิ่งโสโครกอย่างต่างๆ จะไปเก็บมาใส่อกใส่ใจ๋ แล้วจะไปเอาเรื่องของใผๆๆ เนี่ยมาอู้ เอาไปเล่า เอาไปสาธยาย เปื้อจะทำหื้อบารมีตั๋วนั้นเก่งกล้าขึ้น เอากำคนอื่นไปติติงนินทา บ่หื้อใผดีกว่าต๋น อย่างนี้เป๋นต้น ปากไว ใจ๋ก็จะไปโวย หลายผู้หลายต้าน ปี้น้องต้านผู้ฟัง ฟื้นเอาก้าความเก่า คนเฮาถ้ากึ๊ดเถิงก้าเรื่องเก่าๆ มันทำหื้อจิตใจ๋ตั๋วเองบ่ผ่องใส คนบางประเภทก็ชอบเอาเรื่องของคนอื่นมากึ๊ด นะ กึ๊ดก้าเรื่องตี้บ่ดี ทั้งๆ ตี้บ่ใจ้เรื่องของตั๋วเก่าสักหน่อย ผู้ตี้มีความเคารพนับถือกั๋นหลายๆ ท่านหลายๆ คน ปี้น้องต้านผู้ฟังบ่น จ่ม โอ้ ทำความดี ทำแต๊ ทำว่า บ่หันได้หยังเลย เนี่ย ปี้น้องต้านผู้ฟัง เป๋นปมด้อยนะ เอาง่ายๆ ก็คือหื้อทำไปเรื่อยๆ ทำไป ทำไป อย่าไปกึ๊ดว่ามันจะต้องได้อันนั้นได้อันนี้ ปี้น้องต้านผู้ฟัง แต่ต้องพิจารณานะ ทำหื้อมันถูกตี้ บางผู้บางต้านทำดีแต๊ แต่มันทำดีบ่เถิงดี คือทำดีบ่ถูกตี้ ก็เลยก๋ายเป๋นทำดีได้เพี้ย ก๋ายเป๋นทำดีได้เพี้ยไป อ่ะ จะเอาข่าวมาอ่านหื้อฟังสักหน่อยเนาะ อันนี้เปิ้นเขียนมา บ่ฮู้ว่าเป๋นใผเน่อนี่นะ ตางป๋ายน่าจะมีบอกจื้อ สวัสดีปี้น้องตังหลาย ม่อนข้าจะขอกล่าวจี๊ขยาย จะขอบรรยายเป๋นสายเป๋นสร้อย เจิญฟังกอยแต่เก๊า จีวิตของคนเวียนวนแต๊เล่า เมื่อล่วงเข้าวัยทอง จับใส่ลางพ่องนั้น ผิวพรรณหม่นหมอง ลูกหลานประคองขึ้นกองล่องบ้าน บางคนนั้นหนาอู้จ๋าปากต้าน จ๋นลูกหลานรำคาญหนีละ จ่มจ่มแซ่มแซ่มตึงวัน รำพันสะปะ ปะใผก็เล่าอู้โวยวาย พ่องก็เชื่องช้า อู้หาก้าตางต๋าย คาบข้าวแลงงาย เบื่อหน่ายจ่มซ้ำ แก่ไปทุกที บ่มีใผห้าม อายุอานามแก่แล้ว เมื่อเถิงวัยทอง เฮาต้องเพลิดแผ้ว ทำใจ๋ผ่องแผ้วงามดี เข้าหาธรรมะ เลิกละขันตี สิ่งตี้อัปรีย์ หื้อหนีอย่าใก้ ฮักลูกฮักหลาน วงวานจ้วยจัก อุดหนุนมีใจ๋การุณ ก๊ำจุนไปหน้า ใจ๊ประสบก๋ารณ์ยาวนานแก่กล้า หื้อถูกเวลาแน่ไซร้ พักผ่อนร่างก๋ายผ่อนคลายเข้าไว้ อย่าหื้อเมื่อยไข้รวยรา ตุ๊กวันค่ำเจ๊า อย่าเศร้าโศกา จักจวนกั๋นมา อู้จ๋าปากต้าน พบปะสังสรรค์ ปะกั๋นต๋ามบ้าน มีก๋านมีงานม่วนนัก ออกก๋ำลังกั๋น หื้อมันคึกคักต๋ามหลัก ถูกต้องอนามัย เปื้อหื้อแก่จ๊ายืดอายุขัย มีคนวิจัยเอาไว้อย่างอี้ ถ้าหากคนเฮากระเป๋ากระปี้ รับรองว่าดีเลิศล้น เรื่องเหล้าบุหรี่หลีกหนีหื้อป๊น เป๋นก๋านเริ่มต้นดีงาม อบายมุขก๋องตุ๊กข์ขวากหนาม หื้อพยายามห้ามปรามลูกเต้า มุ่งทำความดีอย่ามีหม่นเศร้า เพราะอายุเฮานักแล้ว เข้าวัดเข้าวาบ่กากาดแก้ว กึ๊ดเถิงแต่แก้วดวงงาม ไตรรัตนะองค์ตังสาม สมณะพราหมณ์อย่าหมิ่นเล่น หื้อปรับปรุงแก้ไขเดินไปต๋ามเส้น เจื้อในก๋รรมเวรเคร่งครัด ในโลกสงสารสังขารผูกมัด จ๋ำกัดขีดเส้นแนวทาง ก๋ำหนดจีวิตหมดสิทธิ์ขัดขวาง เฮาต้องปล่อยวางอืดคางบ่ได้ ค ความแก่ชรามันมาเข้าใก้ จักหลบไปตังใดบ่ป๊น เมื่อเถิงวัยทองเฮาต้องคิดค้น หาตางเริ่มต้นดีๆ แม้นอายุนักควรมีศักดิ์มีศรี อู้จ๋าพาทีเป๋นตี้เจื้อถือได้ ลูกหลานนับถือยกมือน้อมไหว้ จะไปตังใดสมคิด ขอน้อมเจิญจวนหมู่เฮาญาติมิตร ทั่วทิศตี้ขึ้นวัยทอง โปรดร่วมกั๋นไว้ อย่าได้หม่นหมอง ประคับประคอง ปองดองร่วมสร้าง อุดหนุนชมรม หื้อสมใฝ่อ้าง คิดหาแนวตางจ้วยก๊ำ ร่วมกั๋นจ้วยเหลือ เหมือนเรือลอยน้ำ จ้วยกั๋นถ่อจ้ำพายไป ขอเจิญเปื้อนป๊องปี้น้องใก้ไก๋ มีก๋านอันใดร่วมใจ๋เตื่อมตุ้ม งานหนักเป๋นเบา หากเฮาออบอุ้ม เป๋นหมู่เป๋นจุมเรียบร้อย ขอเจิญเตวดาทิศาใหญ่น้อย ติดต๋ามใฝ่ห้อยคุ้มครอง หื้อมีลาภะโภคะเข้าของ ทรัพย์สินเงินทอง เนืองนองทั่วหล้า มีอายุยืนสดชื่นเก่งกล้า ก๋ำลังวังชาคึกคัก จะไปตังใดใผก็ฮัก ประจักษ์ทั่วหน้าล้านนา ขอจบเต้าอี้ก่อนแลนายเหย อันนี้น่าจะเป๋นของใผหา จ๋ำบ่ได้ ปี้น้องต้านผู้ฟัง จะว่าจื้อมีตังหางก็มี ก็ของใผก็ได้เนาะ ตี้ฟัง ก็แจ้งมาก็แล้วกั๋น อันนี้เป๋นกำค่าว แถมฉบับเนี่ย จากป้อคำอ้าย ตุ้ยต๋า บ้านป่าตึง หลวงปู่หล้า สันก๋ำแปง จังหวัดเจียงใหม่ ก็ได้เขียนส่งมาหื้อ บ้านสันก๋ำแปงเน่อ ปี้น้องต้านฟัง บ้านป่าตึง ก็ มันมีไลน์ส่งเข้ามานักล้ำไป ปี้น้องต้านฟัง บางไลน์นี่เป๋น 40-50 อะ บางไลน์ 70 ป๋ายนะ 70 กว่าข้อความ บางไลน์ก็ 30 ส่งมานักหนาปาป้านแต๊ๆ และของป้อหลวงมันมีจะเป๋น 20-30 ไลน์ มีเป๋นปันๆ นะ วันนึ่งนะ ปี้น้องต้านผู้ฟัง บางเตื้อบางทีรำคาญบ่อ่าน ลบขว้างไปเหีย มันนักล้ำนักเหลือไป นี่ส่งมาติ๊กๆ นะ วันพูกนี้ก็จะมี วันตี้ 23 อะ จะมีกิจกรรมปลูกต้นฟ้าทะลายโจร น่าจะเป๋นตี้บ้านออน บ้านออนหมู่ตี้ 14 หมู่บ้านกองทุนแม่ของแผ่นดิน อำเภอสันก๋ำแปง วันพูกนี้ ก็มีก๋านเจิญจวนปลูกต้นฟ้าทะลายโจรคนละต้นนะ ก็จะมีก๋านปลูกกั๋นทั่วประเทศ ปี้น้องต้านผู้ฟัง โดยก๋านสนับสนุนงบประมาณโดย ปปส. ปปส. ตึงส่วนก๋าง แล้วก็ของภาคต่างๆ ซึ่งได้ฮับมอบนโยบายจากกระทรวงยุติธรรมเนาะ จากคณะผู้บริหารประเทศ เปิ้นมีนโยบายหื้อปลูกต้นฟ้าทะลายโจร โดยภาคเหนือของเฮานี่จะเริ่มต้นจากหมู่บ้านกองทุนแม่ของแผ่นดิน แล้วจะขยาย ปี้น้องต้านผู้ฟัง ไปหมู่บ้านกองทุนแม่ของแผ่นดินต่างๆ เริ่มแรกนี่ก็จะเริ่มเอาเป๋นหมู่บ้านต้นแบบก่อน เป๋นหมู่บ้านต้นแบบ โดยเฉพาะจังหวัดเจียงใหม่เนี่ย ปี้น้องต้านผู้ฟัง เฮาก็จะเลือกเอาหมู่บ้านตี้ เข้าประกวด หมู่บ้านศูนย์เรียนรู้ก๋องทุนแม่ของแผ่นดินตี้ผ่านมาเนี่ย หื้อปลูกเป๋นหมู่บ้านเริ่มแรก เป๋นหมู่บ้านต้นแบบ ตี้จะเอาเป๋นแบบหื้อหมู่บ้านก๋องทุนแม่ของแผ่นดิน บ้านอื่นๆ อำเภออื่นๆ โดยจังหวัดเจียงใหม่นี่ก็มีก๋ำหนดว่า อาจจะหื้อทุกอำเภอละ อำเภอละนึ่งแห่ง แต่ผลมันปรากฏว่า ในอำเภอเมืองเนี่ย ปี้น้องต้านผู้ฟัง เมื่อเฮามีก๋ำหนดว่าเฮาจะหื้อหมู่บ้านตี้เปิ้นส่งตั๋วเองเข้าประกวด ก็แสดงว่าอำเภอเมืองเจียงใหม่นี่ก็จะมีสองหมู่บ้านละ มีหมู่บ้านต้ากระดาษ ตี้ได้ส่งเข้าประกวดเป๋นหมู่บ้านศูนย์เรียนรู้ต้นแบบของจังหวัดเจียงใหม่ นึ่งแห่งก็คือบ้านต้ากระดาษ แล้วก็บ้านของวัดร้องอ้อนี่ เป๋นตี้ทำก๋านเครือข่ายก๋องทุนแม่ของแผ่นดิน เป๋นตี้ทำก๋านสำนักงานประสานงานเครือข่ายก๋องทุนแม่ของแผ่นดินของจังหวัดและภาค ก็จ๋ำเป๋นต้องมีแหมจุดนึ่ง เพราะฉะนั้นมันก็จะขาดไปแหมอำเภอนึ่ง ตี้จะบ่ได้ฮับในงวดแรกนี้ แล้วเฮาจะขยายไปต๋อนหลัง ปี้น้องต้านผู้ฟัง นี่ก็มาเล่ามาอู้สู่กั๋นฟัง ก็มีก๋านรณรงค์หื้อเกิดก๋านตื่นตั๋ว ปลูกฟ้าทะลายโจรทั่วแผ่นดิน ว่าอั้น ฟ้าทะลายโจรเนี่ยเปิ้นหื้อกิ๋นวันละสองใบเนาะ ละอ่อนเขามาอู้ฟัง แล้วเอามาหื้อต้น ว่าหื้อเด็ดกิ๋นวันละสองใบเนี่ย จะไปกิ๋นนัก วันละสองใบนี่กิ๋นติดต่อกั๋นสัก 3 วันก็ปอละ แล้วก็หื้อยั้ง จะไปกิ๋นนักล้ำ มันไปทำลายไตว่ะ ปี้น้องต้านผู้ฟัง จะแต๊กาบ่แต๊ก็บ่ฮู้ เฮาบ่ใจ้เป๋นหมอเนาะ แล้วก็บ่ได้อ่านในหนังสือ มีคนจะเอาหนังสือมาหื้อเหมือนกั๋นนะ สรรพคุณของฟ้าทะลายโจร ป้อจะมีเวลาอ่าน จะเอาไปหื้อ โอ้ บ่มีเวลา บ่เหลือตึงวันนี่ ใค่นอนยังบ่ได้นอน ปี้น้องต้านผู้ฟัง แต่บ่ไปไหน อยู่บ้านนี่แหละ ถ้าบ่นั่งอยู่ตังนอกก็นั่งอยู่ในห้อง ถ้าบ่เขียนหนังสือก็ทำนั่นทำนี่ แทบจะบ่มีเวลา ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งเป๋นสถานีวิทยุของปี้น้องคนฟังทุกคนทุกท่านเป๋นเจ้าของ เฮาจะต้องจ้วยกั๋นเน่อ ปี้น้องต้านผู้ฟัง จ้วยกั๋นทะนุบำรุง แล้วเฮาก็จะได้ฟังได้อยู่ตวยกั๋นไปเมินๆ คือไม่ต้องทะนุบำรุง ปี้น้องต้านผู้ฟัง ถ้าบ่ได้ทะนุบำรุง กะเดี่ยวก็เสียงขาด กะเดี่ยวก็เสียงหาย กะเดี่ยวก็ดังบ่ได้ โซ่ โซ่ ก็ต้องจ้วยกั๋นเน่อ ปี้น้องต้านผู้ฟัง นอกจากนี้ยังได้ฮับก๋านอนุเคราะห์เมตต๋าจากตางสถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร และสถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยท่านผู้อำนวยการสถานี ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ ทุกวันอาทิตย์ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง ดำเนินรายก๋านโดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่บ่ายโมงเถิงบ่าย 3 โมง วันเสาร์ก็ 4 โมงเถิง 6 โมงแมลง บางคนไปไหลหา ไหลอย่างใดก็ตึงบ่ปะเนาะ บ่จัดรายก๋านละกาบ่าเดี่ยว ตั๋วไปไหลตัดวันตี้เปิ้นบ่ได้จัดรายก๋าน สำหรับภาคก๋างคืนบ่ได้ปะกั๋นเน่อ ปี้น้องต้านผู้ฟัง ช่วงเนี้ยต้องพักผ่อน วันเสาร์วันอาทิตย์ บ่ายโมงเถิงบ่าย 3 4 โมงเถิง 6 โมง ถ้าวันไหนมันตรงกับวันพระวันศีลก็ได้ปะกั๋นเน่อ ปี้น้องต้านผู้ฟัง เนื่องจากว่าตางสถานีก็มีภารกิจตี้ต้องนำเอาสาระ เอาสะปะ มาถ่ายทอดหื้อปี้น้องต้านผู้ฟังได้ฮับชมฮับฟังกั๋น สำหรับปี้น้องตี้ฟังตางโทรศัพท์ ฟังตางเฟซตางไลน์ ต้านสามารถฟังรายก๋านย้อนหลังได้ทุกรายก๋านของสถานี ฟังตางเฟซตางไลน์มันได้หันภาพตวย หมายเลขบัญชีตี้ต้านจะสนับสนุนทะนุบำรุงสถานีก็ออกหน้าจอนะ ไปจ้วยกั๋นต๋ามก๋ำลังของใผของมัน หรือเวลาต้านมาในเมือง ต้านก็ไปแวะได้ตี้วัดฝายหิน ก็ไปถามหาห้องส่งสถานี นี่ก็นำมาฝากมาเล่ามาอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ตื่นและฮู้ อยู่กับงาน มีความเบิกบานอยู่ในชีวิต จิตใจ๋ก็เป๋นสุข ความตุ๊กข์ตึงบ่มาใก้ อันนี้หมายเถิงจิตสำนึกของคนเฮาอะ ปี้น้องต้านผู้ฟัง เฮาจะต้องมีความตื่น ตื่นตั๋วอยู่ตลอดเวลา ตื่นตั๋ว หรือว่ากึ๊ดหาก๋านหางานน่ะ อู้ง่ายๆ กึ๊ดหาก๋านหางาน ว่าวันนี้จะได้อะหยังจากไหน แต่ต้องได้มาด้วยความบริสุทธิ์ ได้มาด้วยใจ๋ บ่ได้ไปเบียดเบียนคนนั้นคนนี้ บ่ได้ไปจุไปหลอกล่อลวงพายใผนะ ได้มาด้วยความบริสุทธิ์ใจ๋ ความเบิกบานอยู่ในชีวิตของเฮา จิตใจ๋ก็เป๋นสุข ความตุ๊กข์ตึงบ่มาใก้ เพราะเฮาบ่ได้ไปจุ บ่ได้ไปโลภ ไปอำเอาของใผนะ กิ๋นแล้วต้องใจ๊ ปี้น้องต้านผู้ฟัง คนเฮาเป๋นหนี้ก็ต้องใจ๊เปิ้น ถ้าเฮาบ่ใจ๊ เฮาหลีกเลี่ยง มันก็เป๋นหนี้กรรม กรรมอันนั้นจะติดตั๋วไป ก๋านแก้กรรม คือก๋านแก้ตี้หลงไปทำในสิ่งตี้ผิด ก๋านแก้กรรมคือก๋านแก้ในสิ่งตี้เฮาหลงทำความผิดไป ถ้ากึ๊ดจะแก้กรรม ก็หื้อเลิกกึ๊ด เลิกทำความชั่วนะ ถ้าบ่ได้แก้ความกึ๊ดของตั๋วเก่าตี้ว่าเนี่ย กำเดียวกรรมมันตึงตวยมา เพราะว่าทำกรรมไปติ๊กๆ เนี่ย บ่อยู่ต๋ามฐานะ บ่อยู่ต๋ามฐานะของตนเอง ได้ 10 บาทจ่าย 20 เนี่ย วันนี้บ่ได้สักบาทแปะกิ๋นเปิ้น ยืมไปตังหน้าติ๊กๆ เวลามีสตางค์นี่บ่กึ๊ด บ่ผ่อหน้าใผสักคน นี่เป๋นต้น กิ๋นของดีๆ กิ๋นของแปงๆ ไปแบบเท่ อยู่แบบเท่ อย่างเงี้ยความสำเร็จในตนเองบ่มีบ่เกิดนะ อันนี้ก็เปิ้นแต่งแต้มเขียนไว้ ก็มาอู้ต๋ามเนื้อผ้าเน่อ ปี้น้องต้านผู้ฟังตังหลาย ว่าคนไหนถ้าบ่ฮู้จักระมัดระวังตั๋วเก่า บ่ฮู้จักตนเอง ลืมตั๋วอยู่ตลอด ใผสอนตึงบ่ฟัง เพราะมันลวกเหลือเปิ้นหมด เยียะหยังตึงบ่สำเร็จนะ เยียะหยังตึงบ่สำเร็จ เปิ้นฮ้องว่าเป๋นผู้ตี้ประมาทในชีวิตของตนเองนะ เป๋นผู้ตี้มีความประมาทในชีวิตของตนเองอยู่เสมอ อยู่เสมอ อันนี้ก็เป๋นเรื่องตี้นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง บุคคลใดทำบาป ประพฤติปฏิบัติแต่ความชั่วความบ่ดี แถมบ่เมิน ปี้น้องต้านผู้ฟัง บุคคลผู้นั้นจะต้องพบปะกับความเศร้าหมอง เพราะเรื่องบาปบุญคุณและโต้ษนั้นเป๋นเฉพาะต๋น มันเป๋นเรื่องเฉพาะต๋น คือเป๋นเรื่องของใผของมัน ใผบ่สามารถตี้จะแตนกั๋นได้ ปี้น้องต้านผู้ฟัง บ่ใจ้แตนกั๋นได้ ใผทำก็ใผได้ วันนี้เก๋ณฑ์ชะตาวาสนาเฮาดี มันเป๋นหยังกะเดี่ยววันหน้ากั๋น ถ้ามันมาค้อนกั๋นนะ ระวังไว้เต๊อะ สิ่งตี้สำคัญตี้สุด และก็ยิ่งใหญ่ตี้สุดในชีวิตของคนเฮา ก็คือก๋านทำจิตใจ๋ของตนเองหื้อผ่องใส บ่ขี้โลภ บ่ขี้โกรธ บ่ขี้หลง นะ กับสิ่งใดๆ ฮักษาจิตใจ๋ของตนเองหื้อผ่องแผ้ว ถ้าใผทำได้ จะปะแต่ความสุขตลอดชีวิต ภูเขา หรือตี้คนเฮาฮ้องว่าดอยอะ คนตางเหนือเขาจะฮ้องดอย ถ้าคนไทยเปิ้นจะฮ้องภูเขา บ่ไหว บ่สะเทือนด้วยแรงลม หรือว่าพายุ บ่ว่าจะเป๋นพายุหรือลมนั้นจะพัดกระหน่ำแฮงขนาดไหน ปี้น้องต้านผู้ฟัง ผู้ตี้เป๋นราชบัณฑิต ฮ้องว่าเปิ้นคนฮู้เนี่ย ย่อมบ่หวั่นไหวต่อกำนินทา หรือกำสรรเสริญนั้นๆ ความสุขและความตุ๊กข์แต๊จริง มันอยู่ตี้ใจ๋ของเฮาเนี่ย มันอยู่ตี้ใจ๋ของเฮา ถ้าคนเฮาต่างก็ฮู้จัก ฮู้ตัน และก็ปล่อยวาง จึงจะปะแต่ความสุขสบายตึงก๋ายตึงใจ๋ โบราณอาจ๋ารย์ต้านกล่าวไว้ว่า คนอ่อนแอ มักจะฝากจีวิตไว้กับโชคจะต๋า นะ คนตี้อ่อนแอเนี่ยมักจะฝากจีวิตไว้กับโชคจะต๋า คนตี้เปิ้นมีปัญญาเปิ้นจะฝากจีวิตไว้กับมันสมอง และก็สองมือของตนเอง เถิงโบราณเปิ้นกล่าว ปี้น้องต้านผู้ฟังว่า เถิงจะรบชนะข้าศึกมาเป๋นปันๆ ครั้ง แต่บ่ชนะจิตใจ๋ของตนเอง เปิ้นบ่ฮ้องว่าเป๋นยอดขุนพล ผู้ตี้มีจื้อว่าพราหมณ์ คือเป๋นผู้ตี้ละบาปได้ ผู้ตี้มีจื้อว่าสมณะ คือผู้ตี้มีกิริยาท่าทางสงบเสงี่ยม ผู้ตี้เปิ้นฮ้องว่าเป๋นบรรพชิต เพราะว่าเป๋นผู้ตี้ละทิ้งซึ่งมลทินตังหลายได้ คนเฮาตึงวันเนี่ย ปี้น้องต้านผู้ฟัง ถ้าป่อยจีวิตหื้อวิ่งเตลิดเปิดเปิงไปต๋ามความอยาก ย่อมจักปบปะความตุ๊กข์ตลอดกาล ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า หื้อทำวันนี้หื้อดีตี้สุด ในโลกนี้บ่มีอะหยัง และบ่มีอันใดดี แล้วก็เสียไปเอากู้อย่าง ในความดีนั้นจะต้องมีบ่ดีพ่อง ในความบ่ดีนั้นจะต้องมีความดีพ่อง แล้วแต่เฮาจะเลือกเอาส่วนไหน พี่น้องต้านผู้ฟัง อ่ะ จะขออนุญาตพักสักกำ จะเปิดเทปเก่าหื้อฟังสักแป๊บนึ่ง เจิญครับ พบปะพี่น้องต้านผู้ฟัง จะได้นำเอาสาระสะปะมาเล่ามาอู้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศหื้อพี่น้องต้านผู้ฟัง หลังจากตี้ได้ฮับฟังรายก๋านสะปะจากตางสถานีต่างๆ ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขโยมเก่า ขโยมเก่าก็จะได้นำเอาสาระจากประสบก๋ารณ์พ่อง จากก๋านตี้ได้เฮียนฮู้มาพ่อง มาอู้มาเล่ามาสู่กั๋นฟัง พี่น้องต้านผู้ฟัง ก็สำหรับพี่น้องต้านผู้ฟังตี้กิ๋นข้าวน้ำข้าวตอนเสร็จเรียบร้อย บ่ใค่หลับเตื้อนะ ก็มาเปิดวิทยุ หรือว่าจะฟังตางเฟซตางไลน์ จะฟังตางโทรศัพท์ก็ได้ ตั้งแต่เวลานี้ไป อาทิตย์ตี้ผ่านมาหลายอาทิตย์ พี่น้องต้านผู้ฟังบ่ได้มาปบปะ เนื่องจากว่ามันตรงกับวันพระ ถ้าว่าอาทิตย์ใดนี่มันตรงกับวันพระ ตลอดก๋านพรรษาเนี่ย พี่น้องต้านผู้ฟัง ก็จะบ่ได้ปะกั๋น ตางสถานีก็จะได้นำเอารายก๋าน บ่ว่าจะเป๋นถ่ายทอดสด หรือว่าสาระสะปะจากเถระครูบาอาจ๋ารย์ ซึ่งได้ปฏิบัติศาสนกิจอันเป๋นกิจในตางพุทธศาสนา ในวันพระตลอดก๋านพรรษา มาออกอากาศหื้อพี่น้องต้านผู้ฟังได้ฟังกั๋น เฮาก็งดไปวันนึ่งวันพระ ถ้ามันตรงกับวันตี้จัดรายก๋าน แล้วก็วันเสาร์ เนื่องจากว่าตะวานี้ติดภารกิจ ก็บ่ได้มาปบปะพี่น้องต้านผู้ฟังสักกำ ก็ได้แจ้งตางสถานีไปว่าขออะหยังแตนกำเต๊อะ วันนี้บ่ได้เข้ารายก๋าน มาบ่ตันแน่ เพราะได้ไปส่งลูกพระตี้ในเมือง ไปทำภารกิจน้อยนึ่ง กลับมาก็ 5 โมงป๋ายละ พี่น้องต้านผู้ฟัง ก็ได้ฮับโทรศัพท์ และก็บ่ได้ฮับหลายสายเหลือเกิน พี่น้องต้านผู้ฟัง ต้องขอสุมาอภัยตวยเน่อ บ่ว่าจะเป๋นป้ออุ๊ยแม่อุ๊ย ตี้โทรศัพท์หา แล้วก็บ่ตันได้ฮับ บางทีเฮาปิ๊กโทรไปเปิ้นก็บ่ได้ฮับเฮา เพราะหยัง เพราะว่าหูบ่ดี หูบ่ดี บ่ได้ยิน เนี่ย นอกจากว่าเวลาตี้เปิ้นโทรมาเต้านั้นน่ะ ถ้าหลังจากนั้นโทรไปอย่างใดตึงบ่ฮับ ก็ต้องขอสุมาอภัยตวย หลายผู้หลายต้านก็เป๋นห่วง บ่ได้ยินเสียงมาจัดรายก๋านหลายเตื้อละ มันเป๋นอะหยัง บ่าลังจะมาเป๋นโควิด โควิดเหียก้าอี้เนาะ ต้องขอสุมาอภัยตวย บ่ได้เป๋นหยังสักอย่างอะ พี่น้องต้านผู้ฟัง มันบ่ได้เงินเดือนเงินดาวหยังเนาะ มีหลายคนมาบอก ไปหาหมอ หาหมอ ไปหยังไปล้ำบ่เหลือเนาะ ก็ไปเอา ไปตรวจไข้อะ ตรวจความดันเบาหวานอะ เปิ้นเอาตังค์หื้อก่อ โอ้ ไปได้จะใดไปตรวจไข้ ก็ไปเป๋นมันแน่หยังอะ อีโล คนละก่อน ในช่วงเนี้ย พี่น้องต้านผู้ฟัง ก็ต้องระมัดระวังตั๋วเอง หื้อฮักษาสุขภาพตั๋วเก่า เนื่องจากว่าไวรัสโควิด 19 เนี่ย มันระบาดไปทั่ว มันบ่ใจ้มีก้าประเทศไทยเฮา พี่น้องต้านผู้ฟัง มันมีไปทั่วโลก ทั่วโลก ทุกประเทศก็จะมีปัญหากับไวรัส หรือว่าโรคห่าเนี่ย เปิ้นฮ้องว่าโรคห่า ถ้าอู้เถิงสมัยก่อน เมื่อ 40-50 ปี๋ก่อนเนี่ย พี่น้องต้านผู้ฟัง คนเฒ่าคนแก่เปิ้นจะไปเอาข้าว 49 ก้อน ข้าว 49 ก้อนคือข้าวพระเจ้าเนี่ย หรือว่าเข้าในบาตรพระเจ้า เปิ้นจะไปปู๋จาเอามาโลด ปี้น้องต้านผู้ฟัง ปู๋จา 5 บาท 10 บาท 20 บาท 30 บาท 100 บาท แล้วแต่ เอามาตากแห้งแล้วก็เอามาคั่ว นอกจากคนจะเอากิ๋นได้แล้วก็ยังเอาแบ่งปั๋นหื้อสัตว์ สิงสารสัตว์ เอาอ่อยหื้อนก หื้อหนู หื้อเป็ด หื้อไก่ หื้อห่าน เอาป่นกับแกบหื้อหมูพ่อง ห่ามันบ่ใก้ ไวรัสโควิดนี่มาแบบห่านะ ปี้น้องต้านผู้ฟัง มันมาตางลมหายใจ๋ มันมาตางอากาศ มันมาตางด้านก๋านสัมผัสนะ เวลาจะกิ๋นอะหยังเนี่ย หื้อระมัดระวัง กิ๋นข้าวกิ๋นหยังก็จ้าง เฮาอยู่ตวยกั๋นหลายคนก็ใจ๊จ๊อนใผจ๊อนมัน อาหารก๋านกิ๋นก็จะไปละไว้หื้อมันเย็น จะไปละไว้หลายวัน กิ๋นกำมันอุ่นๆ ฮ้อนๆ น้ำก็พยายามกิ๋นน้ำอุ่นนะ มีคนมาแนะนำป้อหลวงหลายคน แต่ก็ลองกิ๋นไปละ กิ๋นน้ำขิงวันละแก้ว ไอ้เนาะ ผสมกับน้ำเผิ้งเมือง เอามะนาวเติมหื้อหน้อยนึ่งนะ กิ๋นวันละแก้วละแก้ว ตื่นมาก็กิ๋นแก้วนึ่ง นี่เป๋นต้น นอกจากนั้นก็มีคนเอาต้น ต้นอะหยังก็ ตี้ใบมันขมๆ มาหื้อเด็ดกิ๋นวันละใบสองใบเนาะ ก็ลองผ่อ ปี้น้องต้านผู้ฟังก็กิ๋นกั๋นไป ก็ฟังมาหลายเตื้อหลายลายเนาะ สมุนไพรมันอยู่ฮีมบ้านเฮาเนี่ย ปี้น้องต้านผู้ฟัง แวดบ้านแวดจองเฮาเนี่ย โดยเฉพาะถ้าใผเป๋นความดันนี่ อันนี้ป้อหลวงได้ทดลองผ่อนะ ยอดบ่าก้วยเนี่ย ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นบ่าก้วยก๋า บ่าก้วยพันธุ์ บ่าก้วยหยังก็แล้วแต่ ถ้ามันเป๋นยอดบ่าก้วย เฮาเอายอดมันมาสักกำนึ่ง ใบบ่าก้วยตวย ยอดมันตวย แล้วก็เอามาใส่ในแก้ว เทน้ำอุ่นเข้าใส่ พอน้ำมันออก น้ำมันจะเป๋นสีเหลืองๆ หน้อยเนาะ กิ๋นวันละแก้ว วันละแก้ว มันก็แปลกดี ปี้น้องต้านผู้ฟัง ด้วยความเจื้อแล้วบ่ใค่เจื้ออะหยังสักอย่าง โดยเฉพาะครูบาอาจ๋ารย์ของป้อหลวงนี่ เปิ้นตึงบ่เจื้อกำแล้ว ยาเมืองนี่นะ ลองเต๊อะ กิ๋นไปกิ๋นไปมันไปลงไตหมดนี่เนาะ เปิ้นว่าไปค่อนอยู่ตี้ไตปู๊น เหตุตี้เปิ้นฮู้ เพราะเปิ้นต้องไปล้างไตตลอด นี่ก็เอาใบบ่าก้วยมาดองกิ๋นวันละแก้ว วันละแก้วเหมือนกั๋น ความดันหายแซ็บ ปี้น้องต้านผู้ฟัง แล้วก๋านออกก๋ำลัง แต่ก่อนเมื่อ 2 ปี๋ตี้ผ่านมานี่ ต๋อนเจ๊ามักจะลุก แล้วก็ลุกประมาณตี๋ 4 ตี๋ 5 เนี่ย ไปเตียวแวดสนามกีฬา 700 ปี๋นี่ ซึ่งมันบ่ไก๋จากบ้านป้อหลวงเต้าใดเนาะ เจ๊านึ่งก็ประมาณ 10 รอบ เดินแวดสนามกีฬา 700 ปี๋ เดินแวดแล้วก็ปิ๊กมาละ ก็ไปเดินวัดแหมรอบนึ่ง กลับเข้าบ้าน ไปอู้ใผฟัง ปี้น้องต้านผู้ฟัง เขาก็บอกว่ามันจ้วยได้ 5 เปอร์เซ็นต์นะเนาะ ไปเดินเวยนะ คนตี้อายุนักนี่วิ่งบ่ได้ เพราะสภาพกระดูก โครงกระดูกในร่างก๋ายของเฮาเนี่ยมันเสื่อม จะไปโล่นยาลอนบ่ได้ เขาบอกว่าโล่นนกก้าบ่ได้ กำเดียวหัวเข่าเสื่อม กำเดียวข้อเสื่อม มันตวยมาสะปะ ปี้น้องต้านผู้ฟัง เฮาอายุนักแล้ว เพราะฉะนั้นหื้อเตียวเวย หรือว่าแกว่งแขนอยู่หั้นตลอดนะ ต่อมาโควิดมันระบาด ปี้น้องต้านผู้ฟัง โอ้ ฟังตางเหนือตางใต้ มันร้ายแรง พ่องก็ว่าตางนั้นก็มี ตางนี้ก็มี ก็เลยบ่ไปไหนนะฮะ ต ตื่นมาก็ตัดหญ้าพ่อง ตัดไปต๋ามฮั้วต๋ามฮาวเยียะสะปะ ปี้น้องต้านผู้ฟัง ตื่นตี 5 ก็เริ่มลงมือเลย ออกก๋ำลังโดยก๋านแผ้วหญ้า ถางหญ้า ตัดหญ้า กวาดต๋ามบ้านต๋ามจอง เยียะอย่างอี้กู้เจ๊า เอาจ๋นมันได้เหื่อ เหื่อเหมือนอาบน้ำอะ โดยเฉพาะเฮาตัดหญ้านี่ เหื่อมันตึงไหล เหมือนกับเฮาอาบน้ำ สิ่งตี้เฮาทำนี่ปรากฏว่ามันทำหื้อสุขภาพดีขึ้น กิ๋นข้าวลำนอนหลับสนิทนะ นอนหลับสนิท ความดันเอย น้ำต๋าลในเม็ดเลือดเอย เบาหวานเอย อย่างต่างๆ เนี่ยมันลดลง ปี้น้องต้านผู้ฟัง อย่างบ่น่าเจื้อ จ๋นหมอถามนะ ไปรักษาตี้ไหนมา อันนี้ก็มาเล่าอู้หื้อฟัง อันนี้ก๋านปฏิบัติของตั๋วเก่าเอามาอู้หื้อฟัง เป๋นวิทยาทาน ปี้น้องต้านผู้ฟัง ทำไปเต๊อะ ต๋ามฮั้วต๋ามฮาว ปลูกผักปลูกไม้ ลกหญ้าถอนหญ้า กวาด ทำอยู่อย่างนั้นน่ะ กู้เจ๊ากู้เจ๊า ปี้น้องต้านผู้ฟัง แต่ถ้าเฮาทำวันแรกๆ เนี่ยมันจะเจ็บจะปวดทั้งนั้นนี่เนาะ เฮาทำต่อไปต่อไปเรื่อยๆ จาก 2 วันเป๋น 3 วัน 4 วัน จากอาทิตย์เป๋น 2 อาทิตย์ จาก 2-3 อาทิตย์เป๋นเดือนเนี่ย ทำอย่างนี้ตลอด สุขภาพจะได้แข็งแรงสมบูรณ์ อันนี้ก็ฝากไว้ ในช่วงนี้ปี้น้องต้านผู้ฟัง ภาวะโรคโควิด จากก๋านระบาดของโรคโควิด ปี้น้องต้านผู้ฟัง มันทำหื้อเฮาบ่ใค่ม่วนใจ๋ บ่ใค่ม่วนใจ๋ ฟังตางนึ่งเป๋นอย่างนึ่ง ฟังตางนึ่งเป๋นอย่างนึ่งนะ ตางไหนก็ปอฟังหมดอะ ตางหมอก็ว่าไปแหมอย่าง ตางคนผู้ฮู้ก็ว่าไปแหมอย่างเนาะ เพราะฉะนั้นปี้น้องต้านผู้ฟัง ยึดหลัก นึ่ง หื้อฮักษาสุขภาพของตั๋วเก่า ถ้าบ่จ๋ำเป๋นจะไปไปไหน บ่ต้องไปไหน อยู่กับบ้าน ถ้าจ๋ำเป๋นตี้ต้องไปก็ปิดหูดังเหีย ใส่แมสก์เปิ้นฮ้อง ปิดหูดัง แล้วก็กลับมาบ้าน ถ้าเฮาไปตลาดก็ไปเหียเตื้อปะละวันไหน บ่ต้องไปนั่งร้าน บ่ต้องไปแอ่วหั้นแอ่วนี่ เฮาสังเกตหันว่า ถ้ามีก๋านต๋ายเกิดขึ้นน่ะ จากโรคโควิดเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นยังบ่หื้อเก็บไว้เลย อย่างวันเนี้ย ตะวากับวันเนี้ย ตะวานี้ ในช่วงเจ๊า ก็ได้ข่าวจากตางไลน์ ตางคอมเนี่ย ตางเฟซ ว่าท่านผู้หญิงบุญเรือน สุนวรรณ ได้ถึงแก่อนิจกรรม วันเนี้ยเป๋นวันตี้เปิ้นจะมีก๋านพระราชทานเพลิงศพ เปิ้นก็บ่ได้เอาไว้หลายวัน อายุเปิ้นได้ 101 ปี๋ ปี้น้องต้านผู้ฟัง เพราะเปิ้นฮักษาสุขภาพของเปิ้น ท่านผู้หญิงนั้นเปิ้นเป๋นผู้ตี้มีความสามารถ อู้ได้เถิงเจ็ดภาษา จ๋นต่างประเทศยอมฮับ แล้วก็ได้ติดต๋ามข่าว ได้นั่งผ่อข่าวตะวาต๋อนเย็น บ่ได้จัดรายก๋านวิทยุ ปอมีเวลาก่อน 6 โมง กลับมาเถิงบ้านก็มาเปิดดูข่าว ปี้น้องต้านผู้ฟัง มันตึงวุ่นวะวุ่นวายเลยในช่วงนี้ ตี้มันวุ่นวะวุ่นวายตี้เฮาฮู้เพราะอะหยัง ปี้น้องต้านผู้ฟัง เพราะว่าเฟซ เพราะว่าไลน์อะหยังหมู่เนี้ย มันตันสมัย ถ้าเป๋นสมัยก่อนนี่ ถ้ามีเหตุก๋ารณ์เกิดขึ้นอย่างวันนี้ ปุ้นหำ 2-3 วันว่าเฮาจะฮู้ เพราะเฮาเป๋นคนตี้บ่ไปไหน โดยเฉพาะอย่างป้อหลวงเนี่ย ปี้น้องต้านผู้ฟัง บ่ล้ำไปไหน ถ้ามีความจ๋ำเป๋นตี้ต้องไป ถ้าไปก็ไปต๋ามฤกษ์ต๋ามยาม ถ้ามีก๋านก็ไปก๋าน ส่วนมากก็จะไปหาหมู่เดียวกั๋นนี่ คนตี้เคารพนับถือ คนตี้เกยจ้วยเหลือกั๋น มีก๋านมีงานอะหยังตี้เฮาปอจะจ้วยเหลือได้เนี่ย เฮาไป เสร็จแล้วก็ปิ๊กละ บ่อยู่ไหน ถ้าอยู่บ้านก็อยู่ในห้องเนี่ย ปี้น้องต้านผู้ฟัง เขียนหนังสือพ่อง พิมพ์หนังสือพ่อง นะ ทำอันนั้นทำอันนี้ไปเป๋นวันๆ ต๋อนเจ๊าตั้งแต่ตี 4 นี่ มันตึงลุกละ ไปจ๋นเถิง 9 โมงนี่ ใผบ่ถ้าโทรหา ตึงเปิดโทรศัพท์ เพราะไปออกก๋ำลังสวนหน้าบ้านนี่ ตัดหญ้าพ่อง ตัดหญ้าฮั้วพ่อง หญ้าสะปะ เอาจ๋นเหื่อมันออก อย่างเฮาได้อาบน้ำอะ อันนี้เปื้อสุขภาพของตั๋วเก่า เมื่อมานั่งดูข่าวตะวานี่ โอ้ เศร้าใจ๋ ปี้น้องต้านผู้ฟัง โดยเฉพาะเหตุก๋ารณ์ตี้มันเกิดขึ้นกับบ้านกับเมืองกับสังคมชุมชน ตี้มันออกข่าวเนี่ย บางตี้บางแห่งนี่เปิ้นตั้งแถวรอคิว ตั้งแถวเข้าคิว เปื้อไปฮับก่องข้าว ไปฮับข้าวก่อง บางคนเป๋นไห้เป๋นฮ้อง ปี้น้องต้านผู้ฟัง ขอก่อนเปิ้นเต๊อะ ขอก่อนเปิ้นเต๊อะ บ่ได้กิ๋นข้าวตั้งแต่เจ๊า มาจ๋นเถิงมาค่ำละ โอ้ เป๋นตี้สลดใจ๋ บ่นึกว่าบ้านเฮาเมืองเฮาเนี่ย จะย้อนหลังไปเมินขนาดเลย เป๋น 40-50 ปี๋ปู๊น ความตุ๊กข์ความยาก ปี้น้องต้านผู้ฟัง ปรากฏขึ้นเพราะอะหยัง เพราะโรคไวรัสโควิด วันๆ นึ่งนี่ มีก๋านต๋ายนัก วัดแต่ละวัดตี้ในเขตกรุงเทพฯ เผาศพ เผาแล้วเผาแถม เผาแล้วเผาแถม จ๋นเมรุระเบิดก็มี นะ เป๋นเรื่องตี้น่ากลัว ปี้น้องต้านผู้ฟัง และเป๋นเรื่องตี้น่าเวทนาสำหรับคนตังหลาย เพราะว่าบริษัทเปิ้นก็หยุดปิด โกดังอะหยังต่างๆ ห้างร้านอะหยังต่างๆ เปิ้นปิดหมด เปิ้นบ่หื้อเยียะก๋านทำงาน บ่ว่าจะต่างด้าว บ่ว่าจะเป๋นปี้น้องต่างบ้านต่างเมือง โดยเฉพาะมาเลย์อะหยังหมู่เนี้ย พม่า ปี้น้องไต ปี้น้องตี้สามารถตี้ปิ๊กบ้านได้เนี่ย เปิ้นปากั๋นปิ๊กบ้านเปิ้น เพราะถ้าเขินอยู่ไปก็บ่มีงานทำ เมื่อบ่มีงานทำมันก็บ่มีข้าวกิ๋นแหละ ปี้น้องต้านผู้ฟัง บางตี้บางแห่ง หลายๆ แห่งนี่เดือดร้อนนักตี้สุดก็คือเปิ้นปิดกาดหมดอะ บ่หื้อมีตลาด บ่ว่าจะเป๋นตลาดเจ๊าตลาดแลง บ่ว่าจะเป๋นร้านอาหาร หรือว่าหยังสะปะสะเปด ปิดหมด เพราะหยัง เพราะไวรัสโควิดเนี่ย เปิ้นกั๋ว ในต่างประเทศซ้ำยิ่ง ถ้าเฮาลองติดต๋ามข่าว มีบางประเทศเซเว่นบ่มีของขาย ปี้น้องต้านผู้ฟัง อาหารก๋านกิ๋นบ่มีขาย เพราะฉะนั้นเถิงเวลาตี้เฮาตังหลายจะต้องจ้วยเหลือตั๋วเก่า อย่างปี้น้องกรุงเทพฯ ปี้น้องตี้อยู่ต่างบ้านต่างจองได้ไปทำงานตี้กรุงเทพฯ นักขนาดเลย หลายๆ พื้นตี้ต้องมาเข้าแถว เปื้อไปรอฮับเปิ้นมาแจกข้าว เพราะบ่ได้เยียะก๋าน เมื่อบ่ได้เยียะก๋านก็ต้องมีสตางค์ละ ถ้าจะหื้อดีต้องพยายามปิ๊กภูมิลำเนา บ้านใผบ้านมัน อยู่จังหวัดใผจังหวัดมัน อยู่บ้านไหนก็หื้อปิ๊กไปบ้านนั้น เพราะอยู่ไปมันก็บ่ได้งานทำ บ่มีงานทำ เปิ้นปิดงานหมด ถ้ามีสตางค์ก็สามารถตี้ไปหาเจ้าหน้าตี้ ไปขอความจ้วยเหลือจากเปิ้น ว่าเยียะใดใค่ปิ๊กบ้าน ก็เป๋นเรื่องเป๋นราวนักหนาปาป้าน ปี้น้องต้านผู้ฟัง ตี้น่าสังเวชเวทนาก็คือมีก๋านต๋ายเกิดขึ้น ต๋ายในห้องพักพ่อง ต๋ายในบ้านพ่อง ต๋ายข้างถนนหนตาง ด้วยโรคไวรัสโควิดนี้ มีหมอท่านนึ่งมาออกรายก๋าน น่าจะเป๋นช่อง 8 เนี่ย แต่ป้อหลวงจ๋ำบ่ได้ว่าเป๋นหมอหยัง เปิ้นมาอู้ เปิ้นบอกว่า ในระยะแถม 100 วันตังหน้าเนี่ย จะมีโรคไวรัสเนี่ยระบาดหนัก และจะมีคนไทยเฮาเนี่ยติดไวรัสหนักขึ้น หมอท่านนี้ต้านบอกว่าถ้ามีโอกาส สิ่งตี้จะแก้ได้ก็คือเร่งเซาะหานะ เร่งติดต่อหมอ เร่งติดต่อโรงพยาบาล หรือว่าหน่วยงานหยังก็แล้วแต่ เปื้อไปขอฉีดวัคซีน เต้าอั้นน่ะ มันเถิงจะป๊น ถ้าคนไหนติด ถ้าเฮาบ่ได้ฉีดวัคซีน มันจะทำหื้อเจื๊อเนี่ย มันเป๋นสายพันธุ์ตี้มันมักตับอะ มันมักตับอะ ปี้น้องต้านผู้ฟัง มันจะลงตับลงไตปู๊น แล้วเถิงต๋ายได้ ปี้น้องต้านผู้ฟัง ถ้าฮักษามันบ่ตันเนี่ย มันโวย บางคนพอฮู้ข่าวก็ต๋ายเลยก็มี อันเนี้ยก็เอามาฝากไว้กับปี้น้องต้านผู้ฟัง ว่าในช่วงระยะเนี้ย นอกจากว่าก๋านงานอะหยังเปิ้นก็จะงด บ่ว่าจะเป๋นร้านอาหาร ภัตตาคาร โรงแรมเนี่ย เจ๊งกั๋นเป๋นแถวๆ เพราะว่าเศรษฐกิจนี่ฮ้องว่าบ่ดีเสี้ยงตี้อะ ปี้น้องต้านผู้ฟัง บางอย่างก็มีความจ๋ำเป๋นต้องใจ๊สตางค์ ประเภทอาหารก๋านกิ๋นเอย อะหยังสะปะสะเปด ยิ่งเฮาไปอยู่ต่างบ้านต่างเมือง ถ้าเฮาบ่มีสตางค์เนี่ย บ่ได้กิ๋นหยังอะ บ่ได้กิ๋นหยังแน่นอน ป้อหลวงเกยไปอยู่มาแล้ว อย่างกรุงเทพฯ เนี่ยเกยไปอยู่มาแล้ว ตั้งแต่ปี๋ 40 40 42 43 44 ปิ๊กมาเป๋นผู้ใหญ่บ้านน่ะ ปี๋ 45 ถ้ามีสตางค์นี่บ่ได้กิ๋นแน่นอน ยิ่งคนตังใต้เนี่ย เปิ้นบ่จ้างเซาะกิ๋นอย่างตังบ้านเฮาอะ บอนเนี่ย ปี้น้องต้านผู้ฟัง อยู่ต๋ามข้างถนนนะ โอ้ย นักขนาดเลย มันมีประโยชน์ เพราะเปิ้นบ่จ้างเอามาเยียะหยังกิ๋นนะ บ่าหนุนนี่ หน่วยหลำลู่หลำลู่ เปิ้นก็จะกิ๋นสุกได้อย่างเดียวนะ มันมีประโยชน์หยังสักอย่าง สมัยตี้ป้อหลวงไปอยู่ในปี๋ 40 นั้น เฮาสั่งหื้อตางบ้านเจียงใหม่นี่แหละ ส่งกะปิ ส่งป๋าร้า ส่งพริกแห้งไปหื้อ ป้อหลวงก็ไปเอาบอนต๋ามข้างถนนเนาะ แล้วก็เอามาล้างหื้อมันสะอาด แล้วก็ตากแดดเนาะ เอาตากแดด แล้วไปเซาะซื้อหนังหมู หรือว่าแคบหมูเนี่ย สมัยก่อนถ้าใผอยากกิ๋นแคบหมูไส้อั่ว ต้องมาเจียงใหม่ตี้เดียวนะ มาภาคเหนือตี้เดียวนะ ปี้น้องต้านผู้ฟัง ภาคเหนือล้านนาเนี่ยมีสะปะนะ แก๋งฮังเล จิ๊นส้มแคบหมู อะหยังสะปะสะเปดจะมีตี้ล้านนาตางเหนือเฮานี่ แต่ในยุคปัจจุบันเนี่ยมันมีทั่วไปเลย บ่ว่าจะเป๋นภาคใต้ ภาคกลาง ภาคตะวันออก ภาคหั้นภาคนี้มีหมด เกือบจะทั่วโลก แคบหมูไส้อั่วอย่างนี้นะ มันจะมีในเซเว่น ป้อหลวงเอาบอนมาล้างน้ำหื้อสะอาดแล้วเอาไปตากแห้ง หม่องมันยาวแห้งเนี่ย แล้วก็เอามาต้มเป๋นแก๋งบอนน่ะ ปี้น้องต้านผู้ฟัง บางตี้บางแห่งเปิ้นฮ้องว่าหลามบอนเนาะ แก๋งบอน ปรุงพริกปรุงเกลือ ต๋ำพริกแห้งนี่ หอมเตียมหอมแดง ป๋าร้ากะปินี่ใส่เข้าไป ปรุงรสหื้อหน้อยนึ่ง แต่เฮาบ่ใส่ผงชูรสเนาะ ใจ๊น้ำป๋าแตน ใก้จะได้กิ๋นแล้วบ่ เฮาก็ต๋ำหนังหมู คือแคบหมูนะ เอาเข้าโรยตางหน้ามัน ใส่ใบบ่าขูดหื้อหน้อยนึ่ง หอมป้อมใบหอมใส่หื้อหน้อยนึ่ง ไปทำตี้กรุงเทพฯ โอ้ คนมาผ่อว่านี่อะไรมันหอม เฮาว่าแก๋งบอน ตั้งแต่นั้นมาปี้น้องต้านผู้ฟังก็เลยมีคนแก๋งบอนนักขนาดอะ ของหันเฮาเนี่ย และทีนี้เปิ้นจะมีรถเสบียงอาหาร บ่ว่าจะเป๋นรถเครื่อง มอเตอร์ไซค์ตี้ใส่พ่วง แล้วเอาอาหารห้อยแวดหลุมลู่หลุมลุ่นนะ ปี้น้องต้านผู้ฟังขาย ไปต๋ามบ้านต๋ามจอง ไปต๋ามตี้บ้านเจ้า ไปต๋ามโกดังอะหยังอะ อยากอะหยังก็ซื้อไป เยียะไปทำกิ๋นกั๋นได้ แล้วทีนี้ก๋านอยู่กิ๋นของคนเฮาเนี่ยมันบ่เหมือนกั๋น เมื่อบ่กี่วันมาเนี่ย ปี้น้องต้านผู้ฟัง ข่าวตี้เปิ้นสัมภาษณ์กั๋นออกมา มีครอบครัวนึ่งอยู่กั๋นหลายคนนะ แต่ว่าลูกเต้าเหล่าหลานนี่แยกไปเยียะก๋านทำงาน เหลือกับป้อกับแม่อยู่บ้าน โดยตี้ว่าบ่ได้เยียะก๋านน่ะ ปี้น้องต้านผู้ฟัง ลูกเต้าก็บ่ได้เยียะก๋าน ป้อแม่ก็บ่ได้เยียะก๋านเนี่ย ไปเจ้าอยู่แถม เจ้าของบ้านเจ้าเปิ้นก็บ่เอาสตางค์ละในช่วงเนี้ย เพราะว่าโควิดมันระบาดหนัก โควิดระบาดหนัก บ่เอาสตางค์ บางเตื้อบางทียังเผื่อข้าวเผื่อน้ำ จ้วยเหลือกั๋นไป สองคนนี้ถ้าจะมีความเกรงใจ๋คนข้างเคียง เกรงใจ๋ลูกใจ๋หลาน เกรงใจ๋ปี้น้อง หุงข้าวกิ๋นกับน้ำต๋าล ปี้น้องต้านผู้ฟัง กิ๋นข้าวกับน้ำต๋าลมาได้หลายมื้อหลายวัน เป๋นเดือนๆ น่ะ จ๋นว่าสตางค์หมด น้ำต๋าลหมด ปี้น้องต้านผู้ฟัง ก็เอามากิ๋นกับน้ำป๋า ต่อมาน้ำป๋าหมด แถมกิ๋นกับน้ำอุ่น กิ๋นกับน้ำอุ่น กิ๋นข้าวกับน้ำอุ่น อยู่อย่างนั้นตลอดมาหลายเป๋นเดือนๆ น่ะ จ๋นมีคนข้างเคียงเปิ้นเอ็นดูสงสารก็ไปแจ้งผู้นำในพื้นที่นั้น บ่ว่าจะเป๋น สส สจ บ่ว่าจะเป๋นผู้นำในชุมชนละแวกนั้นก็ปากั๋นเอามาม่า เอาปลากระป๋อง เอาข้าวสารอาหารแห้งตี้มันสามารถอยู่ได้กิ๋นได้ มาหื้อ อันนี้เปิ้นยังบ่ใจ้ว่าติดโควิดนะ เพียงแต่ว่าเปิ้นไปไหน จะออกไปหั้นไปนี่ก็กั๋วโควิด จะไปกัดไปเลก็กั๋ว กักตั๋วอยู่บ้าน บางอย่างก็มีความจ๋ำเป๋นต้องใจ๊สตางค์ บางอย่างก็บ่มีความจ๋ำเป๋นตี้จะต้องมีสตางค์ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นถ้าเฮาจ้างกิ๋นจ้างใจ๊ มันตึงอยู่ได้ มันตึงอยู่ได้ โดยเฉพาะไปอยู่บ้านเปิ้นเมืองเปิ้นเนี่ย สมัยก่อนนี่ป้อหลวงไปอยู่เนี่ย อย่างดีเฮาซื้อผักกาดมัดนึ่ง มาอู้คนนอกบ้านเฮาฟังเขายังบ่เจื้อนะ ไปมีผักกาดมัด 5 บาท มีแต๊เนาะ ปี้น้องต้านผู้ฟัง ตี้กาดนัดเปิ้นตึงมี เฮาซื้อผักกาดเนี่ย 5 บาท ซื้อป๋าเก็มเหียตั๋วนึ่ง เนี่ย ซื้อข้าวเหียสักสองห่อ ข้าวก็ขายห่อ 5 บาทอั้นน่ะ เฮาซื้อสองห่อก็กิ๋นได้วันค่ำ เฮาก็เอาผักกาดกับป๋าเก็มเนาะมาต้ม ถ้ามีพริกแห้ง ก็ผิงพริกแห้ง เอาเข้าใส่หน่วยสองหน่วย ก็สามารถกิ๋นได้เป๋นวันๆ ปี้น้องต้านผู้ฟัง แต่สภาพของคนเฮา มันบ่ทัดเทียมกั๋น บางคนก็กิ๋นอย่างเฮาบ่ได้ คนตี้เกยอยู่วัดนี่เปิ้นฮู้ว่าวันนี้จะอยู่อย่างใด จะกิ๋นอย่างใด เพราะคนตี้เกยอยู่วัดนี่ มันจะกิ๋นต๋ามใจ๋ตั๋วเก่าบ่ได้ลูก ปี้น้องต้านผู้ฟัง มันต้องกิ๋นต๋ามก๋ำลังของศรัทธาเปิ้น เปิ้นมาตานอันใดก็กิ๋นอันนั้นน่ะ ลำบ่ลำก็จะเป๋นได้กิ๋นน่ะ ลองว่าบ่ลำวันพูกบ่ได้ ว่ามันมาละ อันเนี้ยเป๋นสิ่งสำคัญตี้สุด ปี้น้องต้านผู้ฟัง ยิ่งสมัยบ่าเดี่ยวเป๋นสมัยเฟซสมัยไลน์เนี่ย ต้านต้องก๋านจะฮู้ความเคลื่อนไหว ความเดือดร้อนอะหยังอะหยังในสังคมชุมชนใด เปิดผ่อหั้น มันมีข่าวหื้อหัน เพราะฉะนั้นเป๋นช่วงตี้เฮาตังหลายจะต้องร่วมกั๋นระมัดระวัง ฮักษาสุขภาพของใผของมัน นอกจากจะมีไวรัสโควิดแล้ว ยังมีภัยสังคมอะ ปี้น้องต้านผู้ฟัง ภัยสังคม หรือว่าภัยจากคนเนี่ย มันก็มีตี้เฮาจะต้องระวัง อย่าไว้ใจ๋ทาง อย่าวางใจ๋คน หรือว่าจะวางใจ๋ใผ เฮาจะไปผ่อคนแต่เพียงหน้าต๋า จะไปผ่อคนแต่เพียง กำอู้ จะต้องผ่อเถิงก๋านปฏิบัติ คนไหนตี้เป๋นคนแปลกหน้ามาอู้อย่างใดก็จ้าง จะไปแจ๋งอ่อน เฮาจะต้องฮู้จักต้นสายปลายเหตุ ถ้าใผเป๋นคนตี้ใจ๋อ่อน เป๋นคนตี้อินดูขี้สงสารเนี่ย ปี้น้องต้านผู้ฟังก็ได้แต่ไปเสียฮู้คน ยิ่งภาวะเศรษฐกิจอย่างบ่าตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง รายได้ก็มี ผู้สูงอายุบางผู้บางต้าน ลูกหลานอยู่ไก๋ ไปมาหากั๋นก็บ่ได้ มันก็ป้อหลวงได้ติดต๋ามข่าวตะวานี่มีคนคนนึ่ง โทรทัศน์เปิ้นไปสัมภาษณ์ มันยืนไห้ ก็อายุประมาณ 40-50 ละ ไห้ ไห้ในขณะตี้ก่ำลังทำก๋านบำเพ็ญกุศลศพของแม่เปิ้น ก็คือก่ำลังเผาศพแม่เปิ้น ตี้แห่งนึ่งจังหวัดนึ่ง ไห้สะอึกสะอื้น เปิ้นก็ไปสัมภาษณ์ แกก็น้อยอกน้อยใจ๋ว่าตี้ไห้เนี่ย บ่ได้อยู่ตวยแม่ ต้องไปเยียะก๋านทำงาน เมื่อก่อนตี้แม่จะเสียชีวิตเนี่ย เปิ้นได้ขอสตางค์ ว่าขอสตางค์สัก 400-500 เต๊อะ แม่จะติดตั๋ว ก็มีหาหื้อเปิ้น มีปัญญาเอาสตางค์มาหื้อเปิ้น เพราะไวรัสเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นล็อกดาวน์แล้วบ่หื้อไปไหนเนาะ มาค่ำมาคืนซ้ำฮ้าย เปิ้นบ่หื้อไปไหน อย่างภาคก๋างวันซ้ำฮ้าย ถ้าบ่มีความจ๋ำเป๋นน่ะ บ่ได้ฮับอนุญาต เปิ้นยังบ่หื้อข้ามจังหวัดด้วยซ้ำ ไห้ พ่อแม่เปิ้นต๋าย ก่อนตี้ต๋ายขอสตางค์ 300-500 บ่ได้ มีปัญญาหาหื้อแม่ อันเนี้ยปี้น้องต้านผู้ฟังก็เป๋นสิ่งตี้สะท้อนทางด้านจิตใจ๋ เพราะฉะนั้นคนเฮาเกิดมาแล้วต้องต๋าย นอกจากเฮาคนมนุษย์ในโลกมนุษย์นี้ จะต้องปบปะกับก๋านเกิดแก่เจ็บต๋าย นิจจังทุกขังอนัตตา ตี้มันมีเป๋นสัจธรรมก็คือความจริง คนทุกคนเกิดมาแล้วจะต้องต๋าย จะต้องปบปะกับวิบากกรรมอะหยังต่างๆ จากก๋านกระทำของตั๋วเองพ่อง จากตี้มันมาติดต๋ามหลามตวยมาตั้งแต่จาติก่อนมาเถิงปัจจุบัน เฮาก็บ่ฮู้ว่าเมื่อจาติแล้วเฮาได้เป๋นใผ อยู่ตี้ไหน ได้เยียะอะหยังไว้ เฮาได้ทำกุศลผลบุญไว้นักก่อ บางผู้บางต้านมันจ่ม อะหยังมาตุ๊กใบ้ตุ๊กง้าวเนี่ย จ่ม เยียะตะใดก็บ่ปอกิ๋น ครูบาอาจ๋ารย์ต้านกล่าวว่า เพราะว่าเมื่ออดีตจาตินั้นเฮาบ่ได้ทำบุญนัก บ่ได้ทำบุญไว้ บ่มีเมตต๋า บ่มีกรุณาต่อเปื้อนมนุษย์ ต่อสรรพสิ่งตังหลาย เกิดมาในจาตินี้ภพนี้ มันก็เลยได้เป๋นคนกับเปิ้นอย่างนั้น ได้กิ๋นพ่อง บ่ได้กิ๋นพ่อง แต่เฮาทำบุญทำความดีไปเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตังหลายตี้ดีงามตังหลายเหล่านี้จะโตยมาตอบสนอง ปกป้องฮักษาหื้อเฮาป๊นจากภัยตังหลายตังมวลนะ เพราะฉะนั้นในยุคปัจจุบันตี้มันมีปัญหาสะปะสะเปดเกิดขึ้นในสังคมวันนี้ นอกจากเฮาจะจ้วยเหลือตั๋วเก่า ดูแลสุขภาพของตนเอง เวลาบ่จ๋ำเป๋นก็บ่ต้องไปไหน ต้องดูตั๋วเก่า อันฮ้ายอันขาด ตึงมาไก๋ โดยเฉพาะตึงมาใก้ละ โรคโควิดไวรัสนี่มันตึงมาใก้ ผ่อดูแลตั๋วเก่า อยู่ตี้พละก๋ำลังของเฮา ปี้น้องต้านผู้ฟัง ถ้าบ่าแข็งแฮงตั้งธาตุในตั๋วของเฮาสมบูรณ์น่ะ สิ่งบ่ดีมันตึงมาใก้ เรื่องคนก็อย่างเดียวกั๋น ถ้าเฮาบ่เจื้อคนง่าย บ่ฟังกำคนง่าย บ่ไปหลงกลคน บ่มีความโลภ คนตี้มันมีปัญหาก็คือมันมีความโลภ มันมีความโลภ มันเถิงมีปัญหา ปี้น้องต้านผู้ฟัง โดยเฉพาะแก๊งมันมีหลายนะ มันมีแก๊ง แก๊งอะหยัง ป้อหลวงจ๋ำบ่ได้ มันจะมาตางโทรศัพท์เนี่ย หื้อระมัดระวังเต๊อะ ปี้น้องต้านผู้ฟัง มันมีหลายรูปแบบเหลือเกิน เพราะฉะนั้นหื้อน้อมนำเอาปรัชญาเศรษฐกิจพอเพียง ยินดีในสิ่งตี้เฮามีนะ ดีใจ๋ ม่วนใจ๋ในสิ่งตี้เฮามีอยู่ กิ๋นไปเต๊อะ ปี้น้องต้านผู้ฟัง มีหยังก็หื้อกิ๋นไป บ่ต้องเลือกกิ๋น บ่ต้องสุรุ่ยสุร่าย บ่ว่าโลกมันจะเกิดวิกฤตอะหยังขึ้นในวันตังหน้า จะว่า 100 วันกา ปี๋หน้าปี๋ใน เฮายังบ่แน่ใจ๋ บ่มั่นใจ๋ว่าไวรัสโควิดนี้ มันจะไปสิ้นสุดอย่างใด เฮาจะชนะมันได้อย่างใด มาฟังดูข่าวเนี่ย มันเพิ่มขึ้นตึงวันตึงวัน บ่าเดี่ยวนี้จะเป๋นล้านละ ล้านละบ่ฮู้ บึดคนนึ่งว่าอย่างนึ่ง บึดคนนึ่งว่าอย่างนึ่ง ตางตี้ดีก็ต้องป้องกั๋นตั๋วเอง ฮักษาตั๋วเอง ถ้าไปฉีดวัคซีนได้ก็ไปฉีดวัคซีนไว้เหีย เวลาเฮาเป๋น หรือว่าไวรัสมันเข้ามาหา มันก็บ่ทำหื้อเถิงแก่ความต๋ายได้ เอาง่ายๆ หื้อปอ เพราะฉะนั้นเฮาจะต้องมีความอดกลั้นอดทนนะ ความอดกลั้นอดทนจะส่งผลหื้อปบปะกับความสำเร็จ อดทนต่อความ อย่างใด เฮาจะชนะมันได้อย่างใด มาฟังดู ก็ผ่านไป ปี้น้องต้านผู้ฟัง ฟังเทปเก่า ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุ FM 104.50 วัดฝายหินนั้นเป๋นของปี้น้องคนฟังทุกต้านเป๋นเจ้าของ เฮาจะต้องจ้วยกั๋นอนุบำรุง ปี้น้องต้านผู้ฟัง และก็ได้ฮับก๋านอนุเคราะห์เมตต๋า จากแถมสามสถานี สถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้ เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง ก็เป๋นประจ๋ำทุกวันอาทิตย์ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง ปี้น้องต้านผู้ฟัง เฮาจะมาปบปะกั๋นตางสถานีตี้กล่าวไปแล้ว แล้วก็ทุกๆ วันเสาร์ ปี้น้องต้านผู้ฟัง ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง ก็จะปบปะกั๋น เฉพาะวันเสาร์นั้นเพิ่มแถมสถานีนึ่ง ก็คือสถานีวิทยุล้านนาเจียงใหม่ ก็เป๋นห้าสถานี ก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟัง บางเตื้อก็ได้มาปบปะปี้น้องต้านผู้ฟัง บางเตื้อก็บ่ได้มา ต้องขอสุมาอภัยตวย ถ้าบ่จ๋ำเป๋นก็มาปบปะปี้น้องต้านผู้ฟัง วันนี้นี่ตี้จริงตั้งใจ๋จะเอานิทานธรรมมาเล่าหื้อฟังเนาะ แต่ว่าเวลามันบ่มีละ ต๋อนนี้เวลามันหมด มันหมดเวลาละ ปี้น้องต้านผู้ฟัง ก็ปรากฏว่าภารกิจมันนักเหลือเกิน วันเนี้ยพอมีไลน์เข้ามานี่เป๋นร้อยละ บ่าเดี่ยวนี้ ตั้งแต่เข้ามาในรายก๋านมาจ๋นเถิงบ่าเดี่ยวนี้ แต่ละเครือข่ายเนี่ย แต่ละไลน์เนี่ย น่าจะรวมละหลายร้อยละ ปี้น้องต้านผู้ฟัง เนื่องจากว่ามันเป๋นภาวะตี้มีโครงก๋านเร่งด่วน ก็คือว่ามีก๋านรณรงค์หื้อปลูกฟ้าทะลายโจรทั่วแผ่นดิน ต้นฟ้าทะลายโจรทั่วแผ่นดิน เปื้อเอามาเป๋นยาป้องกั๋นไวรัสโควิดเนี่ย ปี้น้องต้านผู้ฟัง ต๋อนนี้เวลาหมด หมดเวลาละ ปี้น้อง ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องต้านผู้ฟังตังหลาย มีความสุขความเจริญ กิ๋นข้าวได้นอนหลับ ป๊นจากโรคภัยโควิดตังหลายตังมวล อันตรายใดๆ อุบัติภัยตังหลายจะได้มาใก้ ขอมีความสุขมากั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่าง ขอสวัสดีครับ